2025 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ ހަތަރުވަނަ ޖަލްސާގަ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 34 އިއްޒަތްތެރި މެމްބަރުން. ރަސްމީ ސަލާމުގަ ތިއްބެވީ 10 އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ހަތަރު އިއްޒަތްތެރި މެމްބަރުން. ދުވަހުގެ އެޖެންޑާ އިއުލާނު ކުރުން، 3.1 އެޖެންޑާ އިއުލާނު ކުރުން، 4/2/2025/ܐ. ރިޔާސަތުން އަންގާ އެންގުން، 4.1. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 151 ވަނަ މާއްދާގައި ވާގޮތުގެ މަތީން ކޮމިޓީތަކަށް އައި ބަދަލު އިއުލާނު ކުރުން. ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީ. އެކެއް، ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީގަ ޕީއެންސީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދުގެ ބަދަލުގަ އެ ކޮމިޓީއަށް ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫޙު ހަމަޖެއްސުން، 16 ޖޫން 2025. ޖުޑިޝަރީ ކޮމިޓީ. ދެ، ޖުޑިޝަރީ ކޮމިޓީގަ އެމްޑީޕީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޒިޔާދުގެ ބަދަލުގަ އެ ކޮމިޓީއަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހަމަޖެއްސުން، 16 ޖޫން 2025. މައްސަލަ، 5.1. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ދަށުން ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިއުޝާދު ހުށަހަޅުއްވާފައިވާ ޖީއެސްޓީ ލާޒިމުވާ ވަގުތު ކަނޑައަޅާނެ ގޮތް ގާނޫނުގައި ބަޔާންކޮށްފައިވާ ގޮތުން، ވިޔަފާރިތަކަށް ކުރިމަތިވަމުންދާ ދަތިތަކާމެދު ރައްޔިތުންގެ މަޖިލީހުގައި ބަހުސް ކުރުމަށްޓަކާ ހުށަހަޅާ މައްސަލަ. މި މައްސަލަ ހުށަހެޅުމަށް ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިއުޝާދަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޖީއެސްޓީ ލާޒިމުވާ ވަގުތު ކަނޑައަޅާނެ ގޮތް ގާނޫނުގައި ބަޔާންކޮށްފައިވާ ގޮތުން، ވިޔަފާރިތަކަށް ކުރިމަތިވަމުންދާ ދަތިތަކާ މެދު ރައްޔިތުންގެ މަޖިލީހުގައި ބަހުސް ކުރުމަށްޓަކާ ހުށަހަޅާ މައްސަލަ. ގާނޫނު ނަންބަރު 11/2011، މުދަލާ ހިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނު ގައި މުދަލާ ހިދުމަތުގެ އަގުން ނަގާ ޖީއެސްޓީ ލާޒިމުވާ ވަގުތު ކަނޑައެޅުމަށް މުދަލެއް ނުވަތަ ހިދުމަތެއް ފޯރުކޮށްދިން ވަގުތު ކަމަށް ބަލާނެ ގޮތް މިހާރު ބަޔާންކޮށްފައިވާ ގޮތުންގެ ސަބަބުން ވިޔަފާރިތަކަށް ނުހަނު ބޮޑެތި ދަތިތަކާ ކުރިމަތިވަމުންދާ ކަމުގެ ޝަކުވާ އިންތިހާއަށް އިތުރުވަމުންދާ ހިނދު، ދެންނެވުނު ގާނޫނުގެ 17 ވަނަ މާއްދާގެ ހ ގައި ޖީއެސްޓީ ލާޒިމުވާ ވަގުތު ކަމަށް ކަނޑައަޅައި، މި މާއްދާގައި ކަނޑައެޅިގެން އެހެން ގޮތަކަށް ބަޔާންކޮށްފައި ނުވާ ހިނދަކު، މި ގާނޫނުގެ ބޭނުމަށްޓަކާ މުދަލެއް ނުވަތަ ހިދުމަތެއް ފޯރުކޮށްދިން ކަމަށް ވަގުތު ކަމަށް ބަލާނީ އަންނަނިވި ދެ ވަގުތު ތެރެއިން ކުރިން އަންނަ ވަގުތަށެވެ. އެކެއް، އެ މުދަލުގެ ނުވަތަ ހިދުމަތުގެ އަގަށް ވާ ޓެކްސް އިންވޮއިސް ތައްޔާރުކުރާ ވަގުތު. ދޭއް، މުދާ ގަންނަ ނުވަތަ ހިދުމަތް ލިބިގަންނަ ފަރާތަށް އެ މުދަލުގެ ނުވަތަ ހިދުމަތުގެ އަގު އެކުގައި ނުވަތަ އެ އަގުން ބައެއް އަދާކުރާ ވަގުތު. މިހެން ބަޔާންކޮށްފައިވާ ހިނދު، ދެންނެވުނު ގާނޫނުގައި އެފަދައިން އޮތުމުގެ ސަބަބުން، މުދަލުގެ ނުވަތަ ހިދުމަތުގެ އަގަށްވާ ޓެކްސް އިންވޮއިސް ތައްޔާރުކުރާ ވަގުތުން ފެށިގެން ގުޑްސް އެންޑް ސާވިސް ޓެކްސް، ޖީއެސްޓީ، ދެއްކުން ލާޒިމުވެގެން ދިޔަ ނަމަވެސް، އެ މުދަލެއް ވިއްކި ފަރާތަށް ނުވަތަ އެ ހިދުމަތެއް ފޯރުކޮށްދިން ފަރާތަށް އެ މުދަލުގެ ނުވަތަ ހިދުމަތުގެ އަގަށްވާ ފައިސާ ނުލިބުމަކީ މިހާރަކަށް އައިސް ނުހަނު އާންމު ކަމެއް ކަމަށް ވީ ހިނދު، މުދަލުގެ ނުވަތަ ހިދުމަތުގެ އަގަށްވާ ޓެކްސް އިންވޮއިސް ތައްޔާރުކުރާ ވަގުތުން ފެށިގެން ޖީއެސްޓީ ދެއްކުން ލާޒިމުވެގެން ދިޔަ ނަމަވެސް، އެ މުދަލުގެ ނުވަތަ ހިދުމަތުގެ އަގަށްވާ ފައިސާ ހޯދުމަކީ، އެ މުދަލެއް ވިއްކި ފަރާތުގެ ނުވަތަ އެ ހިދުމަތެއް ފޯރުކޮށްދިން ފަރާތުގެ ބާރު ހިނގާ ކަމެއް ކަމަށް ނުވާތީ، އެފަދަ ކަމަކާ ގުޅުވައި މުދާ ވިއްކި ފަރާތް ނުވަތަ އެ ހިދުމަތް ދިން ފަރާތަށް ވަކި ވަގުތަކަށް ވަކި ކަމެއް ކުރުމަށް ލާޒިމުކޮށްފައި އޮތުމަކީ އިންސާފުވެރި ގޮތެއް ކަމަށް ނުވާ ހިނދު، ދައުލަތުގެ އިދާރާތަކާ ސަރުކާރުގެ ކުންފުނިތަކަށް މުދަލާ ހިދުމަތު ފޯރުކޮށްދިނުމަށް ފަހު، އެ މުދަލުގެ ނުވަތަ ހިދުމަތުގެ އަގަށްވާ ޓެކްސް އިންވޮއިސް ތައްޔާރުކޮށް، އެތަންތަނަށް ހުށަހަޅާފައި ވީ ނަމަވެސް، އެ އިންވޮއިސްތަކަށް ފައިސާ ނުލިބި އެތައް ދުވަހެއް ފާއިތުވެފައިވާ ކަމުގެ ކަންބޮޑުވުން ނުހަނު ގިނަ ވިޔަފާރިތަކުން ފާޅުކުރަމުންދާ ވަގުތެއް ކަމަށް ވީ ހިނދު، މުދަލާ ހިދުމަތް ފޯރުކޮށްދިނުމަށް ފަހު، އެ މުދަލުގެ ނުވަތަ ހިދުމަތެއްގެ އަގަށްވާ ފައިސާ ލިބިފައި ނުވި ނަމަވެސް، އެ މުދަލުގެ ނުވަތަ ހިދުމަތުގެ އަގަށްވާ ޓެކްސް އިންވޮއިސް ތައްޔާރުކޮށްފައިވާ ސަބަބަށްޓަކާ، އެ އިންވޮއިސްގައި ބަޔާންކުރާ ޖީއެސްޓީ ދެއްކުމަށް ލާޒިމުވުމަކީ އަދި ފައިސާ ނުލިބި ވުމުގެ ސަބަބުން ޖީއެސްޓީ ނުދެއްކި އޮތުމުން އެ ވިޔަފާރިތަކަކީ ދައުލަތަށް ޓެކްސް ނުދައްކާ ފަރާތެއް ކަމަށް ކަނޑައަޅާ، ދައުލަތުގެ އިދާރާތަކުންނާ ސަރުކާރުގެ ކުންފުނިތަކުން މި ހާލަތުގައި ހުރި ވިޔަފާރިތަކަށް މަސައްކަތް ހަވާލުކުރުން ހުއްޓާލުމަކީ، ދައުލަތުގެ ފަރާތުން ނިޒާމީ ގޮތެއްގައި ވިޔަފާރިތަކާ މެދު ހިންގަމުންދާ އިޤްތިޞާދީ ޖަރީމާއެއްކަމަށް ބެލުމުގެ ފުރުޞަތު އޮތް ހިނދު، ދެންނެވުނު ގާނޫނުގައި އެފަދައިން އޮތުމުގެ ނަތީޖާއެއްގެ ގޮތުން އެތަކެއް ވިޔަފާރިތަކެއް ހުއްޓި، އެތައް ބައެއްގެ ވަޒީފާތައް ގެއްލި، އެކަންކަމުގެ ސަބަބުން ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދު ހީނަރުވެ ނުހަނު ގިނަ ބައެއްގެ ދިރިއުޅުމަށް ދަތިވެދާނެ ފަދަ ނުރައްކާތެރި ހާލަތަކަށް ހިނގައިދާނެ ކަމަށް ފެންނާތީ، މިކަމަކީ ރައްޔިތުންގެ ނުވަތަ ގައުމުގެ މަސްލަހަތު ހިމެނިގެންވާ ކަމެއް ކަމަށް ވީ ސަބަބަށްޓަކާ، މި ކަމާމެދު ރައްޔިތުންގެ މަޖިލީހުގައި ބަހުސް ކުރުމަށްޓަކާ ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ހ ގެ ދަށުން މި މައްސަލަ ހުށައެޅީމެ. ޝުކުރިއްޔާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން މި މައްސަލައާމެދު ބަހުސް ކުރެއްވުމަށް ފެނިވަޑައިގަންނަވާތޯ ވޯޓަށް އެހުމަށްޓަކާ ވޯޓު ރަނގަބީލު ޖައްސަވައިދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލުމަށް ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިއުޝާދު ހުށަހަޅުއްވާފައިވާ ޖީއެސްޓީ ލާޒިމުވާ ވަގުތު ކަނޑައަޅާނެ ގޮތް ގާނޫނުގައި ބަޔާންކޮށްފައިވާ ގޮތުން، ވިޔަފާރިތަކަށް ކުރިމަތިވަމުންދާ ދަތިތަކާމެދު ރައްޔިތުންގެ މަޖިލީހުގައި ބަހުސްކުރުމަށްޓަކާ ހުށަހަޅާ މައްސަލައަށް މަޖިލީހުގައި ބަހުސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 50، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 11، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 36، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 47، ފާސްވުމަށް ބޭނުންވާ އަދަދު 24. އެހެންކަމުން މި މައްސަލައަށް ބަހުސް ކުރާކަށް ފާހެއް ނުވި. ނުނިމިހުރި މަސައްކަތް 7.1، ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާޢު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް 15 އަހަރު ފުރުނު އިރު، އެ ގާނޫނަށް ގެނެވިފައިވާ އިސްލާހުތަކާ އެ ނިޒާމު ހިންގުމުގައި ދިމާވެފައިވާ ދަތިތަކާ ގޮންޖެހުންތަކުގެ މައްޗަށް 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މި ގަރާރަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރު ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 13 މިނެޓު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 21 މިނެޓު، އެމްޑީޕީ 13 މިނެޓު، އެމްޑީއޭ 1 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް 15 އަހަރު ވެގެން، އެ ގާނޫނަށް ގެންނަ އިސްލާހުތަކާ މެދު މަޝްވަރާ ކުރުމަށް ހުށަހެޅިފަ މި ގަރާރާ މެދު އަޅުގަނޑަށް ފުރަތަމައިނުވެސް ބުނެވޭނީ، މި ގަރާރުގަ މަޝްވަރާ ކުރުން. މި މަޖިލީހަކީ މަޝްވަރާ ކުރުމުގެ ޖާގައެއް އޮތް މަޖިލީހަކަށް ނުވާތީ، މަޝްވަރާއެއް ކޮށްގެން ހިޔާލު ތަފާތުވާ ކޮންމެ މީހަކަށް އަޒާނަށް ޖެހުނު ދަތުރު ޖެހިދާނެތީ، އަޅުގަނޑު އެ މަޝްވަރާއަކަށް ދާކަށް ނެތިން. އެހެން ނަމަވެސް، މި ހުށަހެޅިފަ މި ގާނޫނަށް 15 އަހަރު ވީމަ އެކަން ފާހަގަކުރާތީ، މި ގާނޫނަށް 15 އަހަރު ވީއިރު މި ގާނޫނު ކިތައް ފަހަރު ބަދަލުކޮށްފިތޯ؟ މި ގެންނަން މި އުޅޭ އެއްޗަކީ، މި ގަރާރުގެ ބޭނުމަކީ ކައުންސިލަރުން އަދަދު މަދުކުރުން އިއްޒަތްތެރި ރައީސް. މިހެން ލިޔެފަ ނެތަސް، ކުރަން މި އުޅޭ މަސައްކަތަކީ އެއީ. މި ގާނޫނަށް 15 އަހަރު ވީއިރު، ޕީއެންސީ އަދި ޕީޕީއެމް ވެރިކަމަށް އަންނަ ކޮންމެ ފަހަރަކު ކައުންސިލުގެ އަދަދު މަދުކުރުމަކީ އާއްމުކޮށް ކުރާ ކަމެއް. މީ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް އިނގޭ ކަމެއް. ހަގީގަތުގަ މިހާރު ކުރަން މިއުޅޭ ކަމަކީ، އަންހެނުންނަށް ދީފަ އިންނަ ޖާގަ، އެ ކޯޓާ، އެ ވާހަކަ ސީދާ ފާޅުގަ މިހެން ދެއްކެން ނެތީމަ، އެ ވަރަށް ރީތިކޮށް މި ދައްކަނީ. އެ ޖާގަ ގެއްލުވާލަން މިއުޅެނީ. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ، މީ ގަރާރުގަ މައިގަނޑު ގޮތެއްގަ އޮތީ ހަރަދުގެ ވާހަކަ، އިއްޒަތްތެރި ރައީސް. ހަރަދުގެ ވާހަކަ. ދިވެހިރާއްޖޭގެ ބަޖެޓުގެ 5 ޕަސެންޓުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މުޅި ރާއްޖޭގެ ރަށްރަށުގެ ކުރާ ހުރިހާ ކަމަކަށް، މުސާރަޔާ، ސިވިލް ސަރވިސް މީހުން، ކައުންސިލްތަކުގެ މުސާރަޔާ، މަގު ސާފުކުރުމާ، ރަށުތެރެ ބެލެހެއްޓުމާ، މި ހުރިހާ ކަމަކަށް ދެނީ ދައުލަތުގެ ބަޖެޓުން 5%. އަޅުގަނޑުމެންނަށް އޭގެން ކުޑަކުރުމުން ކަންބޮޑުވެގެން، އެ ބޮޑުވެގެން ކަންބޮޑުވެގެން މިއުޅެނީ. ރައީސުލްޖުމްހޫރިއްޔާވެސް ވަރަށް ކަންބޮޑުވާ ކަމެއް އެ. ކައުންސިލަރުން މި ހުރިހާ ޚަރަދެއް ކޮށްފަ، ދެން ލިބޭ އެއްޗަކުން ބެންކޮކު ދަތުރުވެސް އެ ކުރަނީ. 5%. އަނެއް 95%ގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާލަމާ ހިނގާ. އަނެއް 95%އަށް ވަނީ ކިހިނެއްތޯ؟ 2026 ވަނަ އަހަރުގެ ބަޖެޓުގެ 5%އަށް ހަމައެކަނި އިނގޭނީ ކައުންސިލްތަކުން ކުރި ކަމެއް. 95%އަށް ވީ ގޮތެއް ނޭނގޭނެ 2026 ބަޖެޓް. 2025ގެ ބަޖެޓް މިހާރު ނިމެނީ، 5 މަހަށްވީ ނިމެން. ނޭނގޭނެ ކުރި ކަމެއް. އޮޑިޓަކުން ވެސް ނުފެންނާނެ. ހަމަ ފެންނަން އޮންނާނީ ކައުންސިލްތަކުން ކުރިކަން. މި އުޅެނީ ރަށަކަށް އެއްޗެއް ލިބޭތީ އެކަން ކަމުނުގޮސްގެން. އެނޫން އިތުރު އެއްވެސް ކަމެއް އިއްޒަތްތެރި ރައީސް މިޔަކު ނެތް. ދެން މިއޮތީ ކައުންސިލްތައް ނުހިނގާވާ. ކައުންސިލްތަކުގަ އެކަށީގެންވާ ރަނގަޅަށް ހަމަ ހިނގާ ކައުންސިލްތައް އެބަހުރި. މި ބަދަލާއެކު ރަށްރަށުގެ ކައުންސިލްތަކުން ގެނައި ބަދަލާ އަދި ގާނޫނަށް މިގެނައި އިސްލާހު ސަބަބުން ރަށްރަށަށް ކުރިއެރުން ލިބިއްޖެ އިއްޒަތްތެރި ރައީސް. އެ ގަބޫލު ކުރަން ޖެހޭނެ ހަގީގަތެއް. ޚަރަދަށް ވިސްނާލާއިރު 95ގެ އަނެއްކޮޅު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ. ރަށަކަށް ފަސް ކައުންސިލަރު ގިނައޭ. އެކަމަކު އަނެއްކޮޅު މި ބުނަނީ 30 ބުޅާ ބަލަން، ބުޅަލަކަށް 5000 މަދޭ. މަދުވެގެން އެކަން ނުވެފަ މިއޮތީ. އަޅުމެން ކުރިނބީ އާދަމްބެ އެބަ ބަލާ 20އަކަށް ބުޅާ ހަމަ ހިލޭ. މިތާގެ 30 ބުޅަލަށް އެބަދޭ އިއްޒަތްތެރި ރައީސް ދައުލަތުގެ އެއްކަލަ 95%. ދެން މިއޮތީ ކައުންސިލްތައް ނުހިނގާ ވާހަކަ. ހަމަ އެހެން މިނިސްޓްރީސް އެބަހުއްޓެއް ނޫންތޯ އިއްޒަތްތެރި ރައީސް ނުހިނގާ މިނިސްޓްރީތައް. ހުރިހާ މިނިސްޓްރީއެއް އެއްވަރަކަށް ނުހިނގާ، ހުރިހާ ކައުންސިލަރު ވެސް އެއްވަރަކަށް ނުހިނގާނެ. ކައުންސިލްތަކުގަ ހަމަ ރަނގަޅަށް ހިނގާ ކައުންސިލްތައް ގިނައީ ދިވެހިރާއްޖޭގަ. އެކަން އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. އަޅުމެންނަށް ނުވެގެން މިއުޅޭ ކަމަކީ ރަށަކަށް އެއްޗެއް ލިބޭތީ ނުވަތަ ކައުންސިލުން ކަމެއް ކުރާތީ އެ ކަން ކަމުނުގޮސްގެން މިއުޅެނީ. އިތުރު އެއްވެސް ވާހަކައެއް މިޔަކު އަޅުގަނޑުމެން ނެތް ދައްކާކަށެއް. އަޅުމެން ގަބޫލު ކުރަން ޖެހޭ ކައުންސިލްތަކަށް. އަޅުގަނޑު އަޑުއެހިން އިއްޔެގަ މި ގަރާރު ހުށަހެޅި ބޭފުޅާ ވާހަކަ ދެއްކެވިއިރު ތަފާތުގެ ވާހަކަ. މާލޭ ކައުންސިލްތަކާ ރަށުގެ ކައުންސިލާ ތަފާތު ވާހަކަ. އިއްޒަތްތެރި ރައީސް ތަފާތުވާނެ. އާމްދަނީ ގޮތުން ވެސް ތަފާތުވާނެ. ކުޅުދުއްފުށީ ސިޓީ ކައުންސިލަށް މިދެނީ 40 މިލިއަން، މިތާގަ 280 މިލިއަން ދީފަ، ވެހިކަލް ފީއަށް އަދި ކުއްޔަށް އެއަށް ބަލާލާއިރު ވެސް ލިބޭ އާމްދަނީ ތަފާތުވާނެ އިއްޒަތްތެރި ރައީސް. ކުރެވޭ ކަންތައްތައް ވެސް ތަފާތުވާނެ. މިތަނުގަ ވެއްޖިޔާ، ބިމުގެ ކުލި މިއުޅެނީ އަކަފޫޓަށް 2000 ރުފިޔާ ވަރު މަތީގަ، ކުޅުދުއްފުށީގަ ދެ ލާރިއަށް ވެސް އުނދަގޫވާނެ ވިއްކަން. އެ ހިސާބުގަ މިއުޅެނީ. އެހެން އެ ތަފާތު އަންނަނީ، އެއީ ތަފާތެއް ނޫން. ދެން އޭރުގަ ނަސީބެއް ކަންނޭނގެ އޭރުގަ ސަރުކާރުން މި ސިޓީ ކައުންސިލަށް އެ ދޭންވާ ލޭންޑް ޔޫސް ޕްލޭން ފާސް ނުކޮށް އޮތިއްޔާ އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ބަލާގަންނާނެ ކަމެއް. އެހެންނަމަ މިއަދު އަޅުގަނޑު ހިތަށް އަރާ ބަލާ ނުގަތުން އެ ފާސް ނުކޮށްދިނުން އެއީ ނަސީބެކޭ. އެއީ މާލޭގެ ހުރިހާ މަގެއްވެސް އެ ލޭންޑް ޔޫސް ޕްލޭނަށް ނުލާ ވިއްކާލާފަ އޮތީ. ރައީސުލްޖުމްހޫރިއްޔާސް މިކަމުގަ ތަފާތު ހިޔާލު ތަފާތު މަގާމްތަކުގަ އެބަ ގެންގުޅުއްވާ. ހަމަ އެގޮތަށް ހަފްތާ 14ގަ އެ ވައުދު އެ ކުރިން ކުރާނަމޭ ހުޅުމާލޭގެ މުނިސިޕަލް ކަންތައްތައް ބަދަލު ކުރާނަމޭ. އޭރު ނުވީ ކަމަށް މޭޔަރަކަށް ހުރިއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ސަރުކާރާ ހުރެ ނުވިއްޔޭ. މިއަދު މޭޔަރަކީ ވެސް، ކައުންސިލަކީ ވެސް ރައީސް މުއިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވެސް ރައީސް މުއިއްޒު، އެޗްޑީސީއަކީ ވެސް ރައީސް މުއިއްޒު، އަދިވެސް ހަމަ އެ ކައުންސިލް ހިދުމަތްތައް ކުރަނީ ހަމަ އެޗްޑީސީ. އެއަކަށް ނާދޭ ބަދަލެއް. މީ ނިޔަތެއް އޮވެގެން ދައްކާ ވާހަކައެއް ނޫން އިއްޒަތްތެރި ރައީސް. މި ވާހަކަތަކަކީ ކެމްޕޭންތަކުގަ ދައްކާލާ ވާހަކަ. މީގެ ހުރިހާ ކަންބޮޑުވުމަކީ ރަށަކަށް އެއްޗެއް ލިބޭތީ އެ ހުއްޓުވަން މިއުޅެނީ. އެނޫން އެއްވެސް ކަމެއް މިޔަކު ނެތް. އިއްޒަތްތެރި ރައީސް 5%ގެ ވާހަކައެއް އަޅުގަނޑު މި ދައްކަނީ. ދައުލަތުގެ ބަޖެޓުގެ 5%. ރާއްޖޭގެ ހުރިހާ ރަށަކަށް. މާލެވެސް ހިމަނައިގެން. ހުރިހާ ރަށަކަށް. އަނެއް 95% ކިހިނެއް ވަނީ؟ މިނިސްޓްރީ ހިނގާ ހެއްޔޭ؟ ނުހިނގައޭ. އިއްޒަތްތެރި ރައީސް، ބައެއް މިނިސްޓްރީ ހަމަ ޅެމުން ފަރުވާ ދޭ، މިއަދާ ހަމަޔަށް ފަރުވާ ލިބުނު މީހަކު ވެސް ނެތް. ހެދި ޅެމެއް ވެސް ނެތް. ހަމައެކަނި ބަނަފްސާއި އޭގެ އެމީހުންގެ ދައުރެއް ނެތް. އިތުރު އެއްވެސް ކަމެއް ނުވެއެއްނޫންތޯ އިއްޒަތްތެރި ރައީސް؟ އެހެންވީމަ ސަރުކާރުގެ މިނިސްޓްރީތައް ނުހިނގާތީ. އިއްޒަތްތެރި މެމްބަރުގެ ވަގުތު ހަމަވެއްޖެ. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިއްޔެ ހުށަހެޅުއްވި ގަރާރަށް އެއްޗެއް ދަންނަވާލަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ކޮންމެހެން ގަބޫލު ކުރެވިގެން އަޅުގަނޑު މި ފުރުސަތު މި ބޭނުން ކޮށްލަނީ. ލާމަރުކަޒީ ޤާނޫނުގަ ހިމެނޭ ބައެއް ކަންތައްތަކުގެ ވާހަކަ ދަންނަވާލަން. އާދެ، މިހާރު އަމަލުކުރަމުންދާ ލާމަރުކަޒީ ޤާނޫނުގެ ސަބަބުން ލޯކަލް ކައުންސިލްތައް ހިންގުމަށް މުސާރަޔަށް އަހަރަކު 975 މިލިއަން އަށްވުރެ ބޮޑު އަދަދެއް އެބަ ޚަރަދުވޭ. މީ ގާތްގަނޑަކަށް 1 ބިލިއަން ރުފިޔާ ހިންގުމުގެ ޚަރަދު. އެއީ މަހަކު ގާތްގަނޑަކަށް 79 މިލިއަން ރުފިޔާގެ އަދަދެއް އެވްރެޖްކޮށް ބަލާކަމަށް ވަންޏާ. ސިވިލް ސާވިސްގައި ހިމެނޭ މުވައްޒަފުން ނުލާވެސް އަހަރަކު 325 މިލިއަން ރުފިޔާ އިންތިހާބު ކުރެވިފަ ތިބި ކައުންސިލަރުންގެ މުސާރަ އެބަ ޚަރަދުވޭ. އެއީ މަހެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 26.6 މިލިއަން ރުފިޔާ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ހިންގުމަށް ކޮންމެ އަހަރަކު 54.5 މިލިއަން ރުފިޔާ އެބަ ޚަރަދު ކުރެވޭ. އެއީ މަހަކު 4.3 މިލިއަން ރުފިޔާ. އަދި އަތޮޅު ކައުންސިލްތައް ހިންގުމަށް އަހަރަކު 11.8 މިލިއަން ހަރަދު ކުރެވޭ. އެއީ މަހަކު 982,000 ރުފިޔާ ހަރަދު ކުރެވޭ. އެހެންކަމުން އަޅުގަނޑުމެން މިހާރު މި އަމަލުކުރަމުންދާ ނިޒާމަކީ އޭގެ ހިންގުމުގެ ޚަރަދު ގޮތުގަ ސާފު 1 ބިލިއަން ރުފިޔާ ޚަރަދުވަމުންދާ ނިޒާމެއް. އަދި އަޅުމެން އިޤްތިޞާދު ކުރަން ޖެހިފައި ދަނޑިވަޅެއްގަ އަޅުމެން މިކަމުގެ މި އިޤްތިޞާދު ކުރޭނެ ގޮތްތަކާ ބެހޭ ގޮތުން އެބަ ޖެހޭ ވިސްނާލަން. އެގޮތުން މަތިން އަޅުމެން ވިސްނާލާއިރު، ލާމަރުކަޒީ ޤާނޫނު ވުޖޫދަށް އައިފަހުން ވޭތުވެދިޔަ 15 އަހަރު ދުވަސް ތެރޭގަ މި ގެނެވުނު އިޞްލާޙުތައް މި ބިންމަތީގެ ހަގީގަތާ އެއްގޮތަށް މި ގެނެވިފަ ނުވާކަން އަޅުން ފާހަގަކުރަން. އޭގެ އެއް މިސާލަކީ، އެންމެ ފުރަތަމަ ސިޓީތައް އުފެއްދުންއިރު ކަނޑައެޅުނު އަދަދަކީ 25,000 އާބާދީގަ ހަމަވާނަމަ، އެ ސިޓީއެއްގެ ދަރަޖަ ދިނުން. އެހެންނަމަވެސް، އެ އަދަދު 10,000ށް އަޅުމެންނަށް މިހާރު ވަނީ ދަށްކުރެވިފަ ސިޓީއެއްގެ އާބާދީ. އެހެންވެ، އެގޮތަށް ދަށްކުރެވުނު އިރުގަ އަޅުމެން 25,000ގެ އާބާދީތަކަށް ކަނޑައެޅި ސިޓީތަކަށް ކަނޑައެޅި އަދަދުތަކާ ކަނޑައެޅި އޮނިގަނޑު އިސްލާހު ކުރެވިފަކާއެއް ނުވޭ. އެހެންވެ، ބޮޑެތި ސިޓީތައް މިހާރު ހިނގަމުންދާ ހަމަ އެ އޮނިގަނޑަށް އެ މުސާރަތަކާ އެއްކޮށް އެގޮތަށް ހަމަޖެހިގެން ކުދި ސިޓީތައް ވެސް މި ހިނގަމުންދަނީ. މިސާލެއް ގޮތުން ފުވައްމުލަކު، ކުޅުދުއްފުށި އަދި ތިނަދޫ. ދެން ހަމައެއާއެކު ސިޓީތައް މި 25,000ން ހަދަން އޮތް އިރުގަ އަޅުމެން މިވަނީ އައްޑޫގެ ހުރިހާ ރަށެއް އެ އައްޑޫ ސިޓީ ކަމަށް ކަނޑައަޅާފަ. މިކަމުގެ ސަބަބުން ވެސް ވަރަށް ގިނަ މައްސަލަތަކެއް އެބަ ދިމާވޭ. އަޅުމެން މި ބުނަނީ މި އަތޮޅުތައް ރަށްތައް ހިންގުން ރައްޔިތުންނަށް ބާރުވެރި ކުރުންށޭ މި އުޅެނީ. އެހެންނަމަވެސް އައްޑޫގެ ހާލަތަށް ވިސްނާލިޔަސް، މިސާލަކަށް ހުޅުދޫ މީދޫގެ މި ތިއްބަވަނީ ދެ ކައުންސިލުން. އެހެންނަމަވެސް މި އައްޑޫ ސިޓީގެ މެޖޯރިޓީ މި އޮންނަނީ ހިތަދޫގެ ހަތް ކައުންސިލަރުންގެ އަތްމަތީގަ. އެހެންވީމަ، ހިތަދޫގެ ހަތް ކައުންސިލަރުން ބޭނުންވާ ގޮތަކަށް އައްޑޫގެ ބާކީ ހުރި ރަށްރަށުގެ ކަންތައްތައް ވަމުންދާކަމީ އަޅުމެންނަށް ފެންނަން އޮތް ހަގީގަތެއް. އެހެންވީމަ މިހިރަ ކަންކަމަކީ އަޅުމެން ވިސްނާ ފިކުރުކޮށް، މި އިސްލާހު ކުރަން ޖެހޭ ނަމަ، އިސްލާހުކޮށް، އަޅުމެން ރަށްތަކުގެ ރައްޔިތުން ބާރުވެރި ކުރަން އެދޭ ނަމަ، މި ކަންކަން ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑު ޖުމްލަ ދެން ދާދި ދެންމެއަކު ވާގިފުޅު ދާއިރާގެ އިސްތެރި މެމްބަރު ބްލޮކް ގްރާންޓްގެ ވާހަކަ ދެއްކެވި. އާދެ، އެބަ މި ފަސް މަޑުކޮށްދެއްވާ ހިތަދޫ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ނިޒާމީ ނުކުތާގެ ފުރުސަތު. އިއްޒަތްތެރި ރައީސް، ހިތަދޫގަ ހަ ކައުންސިލަރުން ދެން މޭޔަރ ހުންނަވަނީ. އިނގޭތޯ؟ އެހެންވީމަ. މި އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ ބަލައެއް ނުގަންނަން. ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވާ ދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ބްލޮކް ގްރާންޓްގެ ވާހަކަ އަޅުމެން ދައްކާލާއިރުގަ ދެންމެ ވާގިފުޅު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވީ ބަޖެޓުގެ 5%ޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް ހަގީގަތަކީ ދިވެހި ދައުލަތުގެ އާމްދަނީގެ 5% ބްލޮކް ގްރާންޓްގެ ގޮތުގަ ދެވެމުން ދާކަން. 2024 ވަނަ އަހަރު 2.4 ބިލިއަން ރުފިޔާ މިގޮތަށް ބްލޮކް ގްރާންޓް ގޮތުގަ ދިނުމަށް ކަނޑައެޅުނު. އަޅުމެންގެ މައްސަލަ އޮތީ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ މަޖިލީހުން ފާސްކުރި ޓެކްސް ބިލްތަކާ އެއްގޮތަށް ދައުލަތުގެ އާމްދަނީ 2025 ވަނަ އަހަރު ބޮޑުވެގެން އަންނައިރު، އެ ބޮޑުވާ އާމްދަނީގެ 5% ވެސް ދޭން ޖެހުން. އެހެންވީމަ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އާމްދަނީގެ ޕަސެންޓަކަށް ހަދާފަ އޮތީމަ ދިމާވާނެ މައްސަލަ. އާމްދަނީ ބޮޑުވަމުންދާ ވަރަކަށް ބްލޮކް ގްރާންޓް އަދަދު ބޮޑުވަމުންދޭ. މި އަދަދު ބޮޑުވަމުން ދިޔުމަކީ ރައްޔިތުންނަށް އެއްޗެއް ލިބޭތީ އަޅުގަނޑު މައްސަލަ ޖެއްސުމެއް ނޫން. އެހެންނަމަވެސް މި ބްލޮކް ގްރާންޓް ގޮތުގަ ދެވުނު ފައިސާގެ ތެރެއިން މި އަތޮޅު ކައުންސިލްތަކަށް ޚަރަދު ނުކުރެވި، ގާތްގަނޑަކަށް 1.7 ބިލިއަން ރުފިޔާއާ 2.5 ބިލިއަން ރުފިޔާ ދެމެދު އަދަދުތަކެއް މި ކައުންސިލްތަކުގެ އެކައުންޓްތަކުގަ އެބަ ހުރި ކަމަށް ފިނޭންސް މިނިސްޓްރީން ވިދާޅުވި. މި ފައިސާއަކީ އަނެއް ރައްޔިތުންނަށްޓަކާ މަސައްކަތް ނުކުރާ ފައިސާ. ސަބަބަކީ މި ފައިސާގެ އެކްސެސްއެއް މިހާރު ސަރުކާރަކަށް ވެސް ނެތް. އަދި އެ ކައުންސިލްތަކަކަށް ވެސް މި ފައިސާ ހަރަދު ކުރެވޭނެ ގޮތްތަކެއް ނެތް. އެހެންކަމާއެކު މީ ހަމައެކަނި ބޭންކުތަކަށް ފައިދާވާ ގޮތަށް ބޭންކުތަކުގަ ގަނޑުކުރެވިފަ ހުރި ފައިސާ ކަމުގަ އަޅު ދަންނަވަން ޖެހޭ. މިކަން މިގޮތަށް އޮއްވާ މި ދައުލަތުގެ ފައިސާގެ ގޮތުގަ މި ފައިސާ ހުއްޓާ ކޮންމެ މަހަކު ސަރުކާރުން އެތައް ސަތޭކަ މިލިއަން ރުފިޔާ ޓީބިލް ދައްކާގެން، އިންޓްރެސްޓް ދައްކާގެން މި ބޮރޯ ކުރަމުން މިދަނީ. މި ފައިސާ ބޭނުން ކުރެވޭނެ ގޮތެއް އަދި އަތްލެވޭނެ ގޮތެއް ވެސް އަދި ނަފާ ލިބޭނެ ގޮތަކަށް ބޭނުން ކުރެވޭނެ ގޮތެއް ވެސް ނެތީމަ. އެހެންވީމަ މީ އަޅުގަނޑުމެން މި ގާނޫނު އިސްލާހު ކުރަން ޖެހޭ މައިގަނޑު އެއް ސަބަބު. އާދެ، ދެން ހަމައެއާއެކު އަތޮޅު ކައުންސިލްތައް މިހާރު އޮތް މޮޑެލްއަކީ އެއްގޮތަކު ވެސް މަސައްކަތް ނުކުރާ މޮޑެލްއެއް ކަމުގަ ދަންނަވަން ޖެހޭ. އެ ކީއްވެންތޯ؟ ރައްޔިތުން އިންތިހާބު ކުރާ އަތޮޅު ކައުންސިލަރަކު ކޮންމެ އަތޮޅެއްގަ ވެސް އެބަ ހޮވޭ. އެހެންނަމަވެސް، މި އަތޮޅު ކައުންސިލަކީ އެއްވެސް ބާރެއް ނެތް މީހެއް. ސަބަބަކީ އަތޮޅު ކައުންސިލް އެކުލެވިގެން ވަނީ ރަށްތަކުގެ ރަށު ކައުންސިލްތަކުގެ ރައީސުންގެ މައްޗަށް ކަމަށް ވާތީ. އެހެންވީމަ، މިސާލަކަށް ދަންނަވަންޏާ، މީމުއަތޮޅުގެ ހަތް ރަށުގެ މި ރަށު ކައުންސިލްގެ ރައީސުން އެއްބަސްކީމަ، ނޫނީ އޭގެ ތެރެއިން ހަތަރު ކައުންސިލްގެ ރައީސުން އެއްބަސްކީމަ، މި އަތޮޅު ކައުންސިލްގެ ރައީސަކީ އެއްވެސް ބާރެއް ނެތް މީހެއް، އޭނަ ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އެހެންވީމަ، މިގޮތަށް އޮތީމަ، އަތޮޅުތަކުގެ އަތޮޅު ކައުންސިލް މަސައްކަތެއް ނުކުރޭ. އެހެންވީމަ އަޅުމެން މިކަމުގަ ދެވަނަ ވިސްނުމަކަށް އެބަ ދާންޖެހޭ. އަތޮޅު ކައުންސިލަކީ ބާއްވަން ފެންނަ ތަނެއްތޯ ބަލަންޖެހޭ. ދެންމެ އަޅުމެން ދެންނެވި ގޮތަށް އަހަރަކު 12 މިލިއަނެއްހާ ރުފިޔާ އަތޮޅު ކައުންސިލްތަކަށް އަޅުމެން ހަރަދު ކުރާއިރު އެކަން އެބަ ޖެހޭ. އެހެންވީމަ އެއަށްވުރެ އުފެއްދުންތެރި ގޮތަކަށް އަތޮޅު އޮފީސް ބޭނުންކުރެވިދާނެތޯ، އަތޮޅު ކައުންސިލް ބޭނުންކުރެވިދާނެތޯ، އެ ވަސީލަތްތައް ބޭނުންކުރެވިދާނެތޯ އަޅުމެން ބަލަންޖެހޭ. މި އަތޮޅު ކައުންސިލްތައް މި އެކްޓިވޭޓް ވަނީ، އަތޮޅު އޮފީސް މި އެކްޓިވޭޓް ވަނީ އަތޮޅަށް ދިމާވާ ބޮޑެތި ކަންތައްތަކުގަ. އެހެންވީމަ ރަށްރަށުގަ ޕްރޮޖެކްޓްތައް މެނޭޖް ކުރުމާ، އެ މޮނިޓަ ކުރުމާ، އަދި ކާރިސާ ދިމާވެއްޖިއްޔާ މާ ސަރުކާރުގެ ފަރާތުން މި މާ ސަރުކާރު ތަމްސީލް ކުރާ އިދާރާއެއް ގޮތުގަ އަތޮޅު އޮފީސް ނޫނީ އަތޮޅު ކައުންސިލް މަސައްކަތް ކުރާނެ ގޮތަކަށް އަޅުމެން ބައްޓަން އެބަ ކުރަންޖެހޭ. އެހެންނޫން ނަމަ، ހަމަ މިހާރު މި އެއްގޮތަށް މަޑުގިނީގަ ހިނގާ ތަނެއް ގޮތުގަ އަތޮޅު އޮފީސް ވެގެން ދާނެ. އާދެ، ޑަބްލިއުޑީސީގެ މައްސަލައަކީ ވެސް އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނާންޖެހޭ މައްސަލައެއް. ދާދި ފަހުން އަޅުމެން މި ގެނައި އިސްލާހެއްގެ ދަށުން ރޯދަ އެލަވަންސް ދޭ ގޮތަށް ވެސް ހަމަޖެއްސިއްޖެ. އަދި ހަމައެއާއެކު މުސާރަ ވެސް ދެމުން މިދަނީ އަހަރަކު 50 މިލިއަން އަންހެންވެރިންނަށް ދިނުމަކީ އުސޫލީ ގޮތުން މައްސަލައެއް ނޫން. އެހެންނަމަވެސް މިކަމުގަ އެބަހުރި ވަރަށް ގިނަ މައްސަލަ. އާދެ، ކުދި ރަށްރަށުގެ އަންހެނުން ކޮމިޓީތަކަށް މަސައްކަތް ކުރާނެ މީހުންނެއް ނުއެއްވޭ. މީގެ މައިގަނޑު އެއް ސަބަބަކީ ކުދި ރަށްރަށުގަ އެކަންކަމަށް ކުރިމަތިލާނެ އަންހެނުން ނެތީމަ. ނޫނީ މިހާރު ގާނޫނު އޮންނަ ގޮތުން އެ ރަށު ކައުންސިލަށް ވެސް އަދި އަންހެނުން ކައުންސިލަށް ވެސް ކުރިމަތި މި ލެވެނީ އެރަށުގަ ރަޖިސްޓްރީ ކުރެވިފައިވާ އެރަށުގެ ރަށްވެހި އަންހެނުން. ކިތަންމެ ދުވަހެއް ވަންދެން މީހަކާ އިނދެގެން ގޮސް އެރަށުގަ އުޅޭ މި އަންހެނަކަށް ވެސް އެރަށަށް ހިދުމަތް ކުރުމުގެ ފުރުސަތެއް ނުލިބޭ. އަޅުގަނޑު މިސާލަކަށް މި ނަގަނީ މީމަތޮޅު ރަތްމަންދޫ. މީމަތޮޅު ރަތްމަންދޫގަ މި ދިރިއުޅޭތާ އެތައް އަހަރެއް ވެފަ ތިބި އަންހެނުން ވެސް އެބަ ތިބި. އެހެން ނަމަވެސް، އަންހެނުންގެ މި ކުރިއަރާ ކޮމިޓީއަށް، އަންހެނުންގެ ޑަބްލިއުޑީސީއަށް ކުރިމަތިލެވޭނެ ގޮތެއް ނެތް. އެރަށުގަ އަންހެނުންގެ ކަންތައް ކުރިއަރުވާނެ ބަޔަކު މިހާރަކު ނެތް. އެއީ މިދެންނެވި މައްސަލައާ ހެދި. އެހެންވީމަ މީވެސް އަޅުމެން އިސްލާހު ކުރަން ޖެހޭ ކަމެއް މި ކަމަކީ. ދެން އަނެއް މައްސަލައަކީ، މި އަތޮޅު ކައުންސިލްތަކަށާ ރަށު ކައުންސިލްތަކަށް ބްލޮކް ގްރާންޓްގެ ގޮތުގަ މިދޭ ފައިސާ ކުރަނީ ކީއްތޯ؟ އާދެ، އަޅުގަނޑު ގަބޫލުކުރަން ވަރަށް އުފެއްދުންތެރި މަސައްކަތް ކުރާ، ވަރަށް ރަނގަޅު ޚިދުމަތްތެރި ކައުންސިލްތަކެއް ވެސް އެބަހުރި. ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދީފަ، މި ރައްޔިތުންނަށް ފަސޭހަތައް ލިބިދީފަ ވެސް އެބަހުރި. އެހެންނަމަވެސް، މި އަޅުމެން ކައުންސިލްތަކުގެ މެމްބަރުންގެ އަދަދުތަކަށް ބަލާލާއިރު، އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އެންމެ އުފެއްދުންތެރި ގޮތުގަ އެ މި ކައުންސިލަރުންގެ ވަގުތު ހޭދަކުރެވޭތީ އަޅުމެންނަކަށް ނުފެނޭ. އެއީ މިސާލަކަށް ދަންނަވާކަމަށްވަންޏާ ހަމަ އެންމެ ކުޑަ ރަށުގަ ވެސް އަދި އެންމެ ބޮޑު ރަށުގަ ވެސް ފަސް ކައުންސިލަރުން ތިބެގެން އެގޮތަށް އަނެއް މަސައްކަތް ކުރުމަކީ މި މަސައްކަތެއް ނެތި ބާކީވެފަ ތިބޭ ތިން ކައުންސިލަރަކު ހަތަރު ކައުންސިލަރަކު ތިބޭ ގޮތަށް ދިމާވެފަ އޮތް ކަމެއް. އަދި އަޅުމެން މިހާރު ޤައުމަށް ބޭނުންވަނީ އުފެއްދުންތެރި ބަޔަކު ނިކުމެ އުފެއްދުންތެރި މަސައްކަތެއް ކުރަން. އަނެއް އޮފީހަށް ނިކުމެލާފަ އެ މީހާގެ އިނގިލީގެ ނިޝާން ދީފަ ދާނެ މީހުންނެއް ނޫން އަޅުމެން ބޭނުންވަނީ. ކޮންމެ މީހަކީ ވެސް އުފެއްދުންތެރި މަސައްކަތެއް ކުރާނެ ބަޔަކަށް ވާން އެބަޖެހޭ. އަނެއްކާ ކޮލިޓީ މީހުން ރަށްރަށުގަ، ދުރު ރަށްރަށުގަ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރަން ތިބި ޒުވާނުން ރަށަށް އައިސް ރަށަށް ހިދުމަތްކޮށްދޭނެ ގޮތެއް ވެސް އަޅުމެން އެބަޖެހޭ ހަދަން. އެގޮތަށް ޒުވާނުން ކިޔަވައި ތިބި މީހުން ރަށްރަށަށް ދާނީ، އެމީހުންނަށް މި އެކަށީގެންވާ މުސާރައަކާ އެއްޗެހި ދެވިއްޖިއްޔާ. އަޅުމެން މިހާރު މި އަމަލުކުރާ މި ޤާނޫނުގެ ދަށުން ކިތަންމެ ބޮޑު އަދަދެއް ހަރަދު ކުރާކަމަށް އަޅުގަނޑަށް ފެނުނު ކަމަށް ވިޔަސް، ވަކިވަކި ކައުންސިލަރުންނަށް ދޭ މުސާރައަކީ ވެސް ބޮޑު މުސާރައަކަށް ނުވާ ކަމަށް ވަންޏާ، އެ ރަށްރަށަށް މި ކޮލިޓީ ކިޔަވައި ތިބި ރަނގަޅު މީހުން ހިދުމަތް ކުރާކަށް ނާންނާނެ. އެ އަޅުމެންނަށް މީހުން މަދުކޮށްފަ، މުސާރަ ބޮޑުކޮށްދީފަ، އެގޮތަށް މި ފުރުސަތު ހޯދެވިއްޖިއްޔާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެކަން އެގޮތަށް ހަމަޖެހިގެން ދާނެ. އަދި އަޅުމެން މިހާރު މި ޤައުމުގަ ދިމާވެފަ އެންމެ ބޮޑު މައްސަލައަކީ ވަޒީފާ ނެތުމުގެ މައްސަލައާ، ވަޒީފާ ހޯދުމުގަ ހުރި އުނދަގޫތަކުގެ މައްސަލަ. އެހެން ވެގެން މި ސަރުކާރުތަކުން، ސަރުކާރު ކުންފުނިތަކުން މީހުންނަށް ވަޒީފާގެ ފުރުސަތު ވެސް ހޯދަދޭން މަޖުބޫރުވެފަ، އަދި އެކަން އެގޮތަށް ހިނގަމުން ދަނީ ވެސް. އެހެންނަމަވެސް އަޅުމެންގެ އިޤްތިޞާދު އާލާކުރެވި އާރޯ ކުރުމަށް އަޅުމެންނަށް ފުރުސަތު ހޯދާ ދެވިއްޖެނަމަ، އެ ސަރުކާރު ކުންފުނިތަކުގަ ތިބި މީހުން ވެސް އަޅުން ގަބޫލުކުރާ ގޮތުގަ އެ މަސައްކަތްތަކަށް އެނބުރި ދާނެ. މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާ، މަސްވެރިންނަށް ބަރާބަރަށް 40 އަގަޑި ތެރޭގަ ފައިސާ ލިބޭ ގޮތަށް ހަމަޖައްސަ ދިނީމަ، މި މަސްވެރިކަމުގެ ތެރެއަށް މި ހަމަ ފެނަކަ ތަންތަނުގަ ތިބި މި ކުދި މުސާރަތަކުގަ ތިބި މީހުން ނިކުތްކަން މި އަޅުމެން ފެންނަން އޮތް ހަގީގަތެއް. އަދި ހަމައެއާއެއްކޮށް މި ސަރުކާރުން އެސްއެމްއީ ލޯނުގެ ގޮތުގަ ފަރުމަސްވެރިކަމަށް ލޯނުތައް ދޭން ފެށީމަ ވެސް، އެކަމަށް ވެސް ބައެއް ޒުވާނުން އެނބުރެން ދިޔަކަމީ އަޅުމެންނަށް ފެންނަން އޮތް ހަގީގަތެއް. އެހެން އަޅުމެން ބަލަންވީ މި ލާމަރުކަޒީ ނިޒާމަކީ މި ހިންގުމުގެ އަގު ބޮޑު ނިޒާމަކަށް ވާއިރު، އެ ނިޒާމުގެ ތެރެއިން ތިބި މަސައްކަތެއް އެދެވޭ ގޮތަށް ނުކުރާ، އުފެއްދުންތެރި މަސައްކަތެއް ކުރުމުގެ ފުރުސަތު ނެތް މީހުން މަސައްކަތަށް ނިކުމެވޭނެ ގޮތެއް އަޅުމެން ހަދާދޭންވީ. އޭރުން އަޅުމެން އިޤްތިޞާދަށް މި ދިރުން އަންނާނީ، އަޅުމެން އިޤްތިޞާދު މިހާރަށް ވުރެ ރަނގަޅުވެގެން ދާނެ. އަދި ކުރު ގޮތަކަށް ހުލާސާ ގޮތަކަށް މި ދަންނަވާލީ މިހާރުވެސް މި ހުރި މައްސަލަތައް އިނގޭތޯ. ދެން ހަމަ އެއާއެއްކޮށް މި އަނެއް ކައުންސިލްތަކުގެ ބްލޮކް ގްރާންޓުން ބާކީވާ ފައިސާ އަހަރު ނިމޭއިރުގަ މި އަތޮޅު ކައުންސިލްތަކުންނާ ރަށު ކައުންސިލްތަކުން ދަތުރުފަތުރު ކުރުމަށް ބޭނުންކުރާ ކަމީ ހަގީގަތެއް. އިނގޭތޯ؟ އެ ވާހަކަ ދެއްކީމަ ދެން އަޅުގަނޑަށް މި ފޭސްބުކް އެއްޗިއްސަށް ވެސް ވަންނަން ވެސް އުނދަގޫވޭ. މި އެކަހަލަ ވާހަކަ މި ދައްކާތީ. އެހެން ނަމަވެސް ހަމަ މި އަތޮޅުތަކުގެ ކައުންސިލުން މި ހަމަ ދަނީ، ޔޫރަޕަށް ވެސް ދަނީ، ފެއާތަކަށް ވެސް ދަނީ، ހުރިހާ ކައުންސިލު އެއްކޮށް ވެސް ދަނީ. ކޮންސަލްޓަންޓުން ވެސް ހޯދަނީ. އިނގޭތޯ؟ އަޅުމެންނަށް މާފުށީން ވެސް ހަމަ މި އެ ރަށް ޕްރޮމޯޓް ކުރުމަށްޓަކާ މި ހަމަ ވަކިން ފެއާތަކުގަ ބައިވެރިވެ، އެމީހުން އަނެއް މި މަސައްކަތް ކުރާތަން އަޅުމެން ފެނޭ. އައްޑޫ ކައުންސިލުން ވެސް ހަމަ އައިޓީބީ ފެއާ ވެސް ދިޔަ. ހަމަ ރަނގަޅު ކަންތައްތައް މީ. އެހެން ނަމަވެސް އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ އަހަރު ނިމޭއިރަށް ބްލޮކް ގްރާންޓް ގޮތުގަ ލިބުނު ފައިސާ އެގޮތަށް ހުސްކޮށްލުމަކީ ވެސް ހަމަ އެންމެ ރަނގަޅު ގޮތެއް ނޫނޭ. އެހެންވީމަ އަޅުމެން އެބަ ޖެހޭ އަތޮޅު ކައުންސިލްތަކުން ވެސް ރަށު ކައުންސިލްތަކުން ވެސް ހަރަދު ކުރާނެ މި މިންގަނޑުތަކެއް އެކުލަވާލަން. އަދި މާލިއްޔަތާ ބެހޭ ޤާނޫނުގެ ދަށުން މި ސަރުކާރުގެ އެހެން މުއައްސަސާތަކަށް ކުރިމަތި ކުރެވިފައި ހުރި މަގުހުރަސްތައް ހަމަ އެގޮތަށް ބަހައްޓަން ވެސް އެބަ ޖެހޭ. އެހެން ނޫނިއްޔާ ވަކި ދައުލަތެއް ގޮތުގަ، ވަކި ބައެއް ގޮތުގަ ހިނގާ ދައުލަތުގެ މި އަނެއް ހަރަދު ކުޑަކުރުމުގެ ސިޔާސަތުތަކާ އެއްޗެހި ތަންފީޒު ކުރެވޭ ގޮތަށް މި ޤާނޫނު އޮތުމަކީ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުމެން މި ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. އިއްޔެ މި މަޖިލީހުގެ މައިނޯރިޓީ ލީޑަރު ހަމަ މި ދެއްކެވި ވާހަކަފުޅު މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިތްވަރު ލިބުނު ސަބަބަކީ ވާހަކަ ދައްކައިގެން މަޝްވަރާކޮށްގެން މިކަންކަން މި ހައްލުކުރުމަށް މި އެ ބޭފުޅާގެ ޕާޓީ ވެސް ތައްޔާރު އޮތްކަމަށް ވިދާޅުވި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު އަޅުގަނޑުމެންނަށް ދިމާވެފައި މައްސަލަޔަކީ މި ޤައުމީ މައްސަލައެއް ގޮތުގަ ދެކި މިހާރު މި ބަލައިގެންފައި އޮތް ނިޒާމެއް ލާމަރުކަޒީ ނިޒާމަކީ. އަޅުމެން މި ޖެހެނީ މީތި މި ފައްކާ ކުރަން، އަޅުމެން މި ޖެހެނީ މީތި މި ރަނގަޅަށް ރައްޔިތުންނަށްޓަކާ މަސައްކަތް ކުރެވޭނެކަން ޔަގީން ކުރަން. އެހެންވީމަ އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި ގަރާރުގެ އަލީގަ، މި ގަރާރުގެ ބަހުސް ތެރެއިން ލިބޭ މި، އަނެއް، މަޖިލިސް މެމްބަރުންގެ ޚިޔާލުތަކުގެ އަލީގަ އަޅުމެން މި ގާނޫނު އިސްލާހު ކުރަން ދިޔައިމަ މިހާރަށްވުރެ ފުރިހަމަ ލާމަރުކަޒީ ނިޒާމެއް އަޅުމެންނަށް ލިބޭނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބާރަށު ދާއިރާ މެމްބަރު ހުށަހަޅުއްވާ ގަރާރުގެ ފުރަތަމަ މި ގަރާރު ފަށަމުން ވިދާޅުވެފަވަނީ، ދައުލަތުގެ ހަރަދު ބޮޑުވެ އިޤްތިޞާދު ކުރަންޖެހިފައިވާ މި ދަނޑިވަޅުގައި ފަސް ކައުންސިލުން ތިބެގެން ކޮންމެހެން ލާޒިމުކޮށްފައި އޮތް އޮތުން އެންމެ ރަނގަޅުތޯ އެއީ ވަރަށް ގިނަ ރައްޔިތުން ކުރަމުންދާ ސުވާލެކެވެ. އަޅުގަނޑަކީ ދިވެހި ރައްޔިތެއް، އަޅުގަނޑާވެސް ކޮންމެ ދުވަހަކު ދިވެހި ރައްޔިތުންނާ ބައްދަލުވެ، އަޅުގަނޑާ މި ސުވާލު ކުރާ މާގިނަ ރައްޔިތުންނެއް އަޅުގަނޑަކާ ދިމާލެއް ނުވޭ. އެހެންވީމަ، މި އޮޅުވާލެވިގެން ފުރަތަމަ އިބާރާތް ކުރެވިފައި ގަރާރެއް ކަމަށް އަޅުގަނޑު ދެކެން. ދެން މި އިންނަނީ މި ގަރާރުގަ މެދުތެރޭގަ މި އިންނަނީ. އެހެންނަމަވެސް މި ނިޒާމުގެ ސަބަބުން ހިންގުމަށް އައި އިތުރު ބަދަލަކާ ފަސޭހައެއް ނުވަތަ މި ނިޒާމުގެ ސަބަބުން ރަށްތަކާ އަތޮޅުތަކުގެ ތަރައްގީއަށް ގެނެވުނު އިތުރު ބަދަލެއް ފެންނާކަށް ނެތެވެ. ދެންމެ އަޅުގަނޑުމެންގެ މަޖިލީހުގެ ނާއިބު ރައީސް ވިދާޅުވެއްޖެ މި ކައުންސިލްތަކުން ރައްޔިތުންނަށް ލިބެމުންދާ ފައިދާގެ ވާހަކަ. އެހެންވީމަ، އެއްވެސް ފައިދާއެއް ނުލިބޭ ކަމަށް މި ގަރާރުގަ ވިދާޅުވެފަ މި އިންނަނީ. ދެން ގަރާރު ނިމޭ ހިސާބުގަ އެބަ ވިދާޅުވޭ، ކުޑަރަށެއްގަ އެންމެ 50 މީހުންގެ އާބާދީގެ ވާހަކަ ދައްކާފަ މި ބުނަނީ. 50 މީހުންގެ އާބާދީ ދެން އަޅުގަނޑަކަށް ނޭނގެ ކިތައް ރަށަކަށް 50 މީހުންގެ އާބާދީ އަދި 50 މީހުންގެ އާބާދީ އޮތްކަމެއްވެސް. އެކަމަކު، މިކަހަލަ މިސާލުތައް ނަގައިގެން، އޮޅުވާލައިގެން ގަރާރެއް މަޖިލީހަށް މި ހުށަހަޅަނީ ކޮން މަގުސަދެއްގަތޯ އަޅުގަނޑުމެން؟ އަޅުގަނޑުމެން އެންމެން ވެސް ލާމަރުކަޒީ ނިޒާމު ގަބޫލުކުރޭ. މިތާގަ މިތިބި ހުރިހާ މަޖިލިސް މެމްބަރުން މި ނިޒާމު ގަބޫލުކުރޭ. މި ނިޒާމުން ލިބޭ ފައިދާ ހަމަ ޔަގީނުން މަނިކުފާނަށް ފެނިލައްވާނެ. މާވަރުގެ އަތިރިމަތީގެ ކުނިކޮޅެއް މިހާރަކު ނުފެންނާނެ. ހިތަދޫގެ ކުނިގޮނޑު އެއީ މި މަޖިލިސް ގޯތި ތެރެއަށްވުރެ ރީތި. ނެތް ހެވީ ވެހިކަލެއް ނެތް. ހަމަ އެބޭފުޅުންގެ ފައިސާއިން ހޯދާ. ދެން ހަމަ އެއާއެކީގަ ދަނބިދޫގަ 38,000 ރުފިޔާ 2021 ވަނަ އަހަރު އައިއިރު ކައުންސިލަށް އާމްދަނީ ގޮތުގަ ލިބެން ފެށި، ލިބެނީ. މިއަހަރު ނިމޭއިރު 2 މިލިއަން ކުރޮސް އެބަ ކުރޭ. އެ ފައިސާއިން ރަށުގަ ޕްރީ ސްކޫލެއް އެބަ ހިންގާ. އެ ފައިސާއިން މިހާރު ރަށުގަ އެބޭފުޅުން މި ޕިކްނިކް އޭރިއާއެއް އެބަ ތަރައްގީ ކުރޭ. ތިން ކޮޓަރިއާ. އެހެން ގޮސް އެތައް މި ހަމަ މި ފައިސާ އިނގޭތޯ؟ އެހެންވީމަ މިހެން ގޮއްސަ މި ލާމަރުކަޒީ ގާނޫނުގެ ތެރެއިން ރައްޔިތުންނަށް މިއަދު މި ލިބިގެންދާ ތަރައްގީ އަޅުގަނޑު މި އީދު ތެރޭގަސް ފެނިފަ ހުރީ. އެހެންވީމަ، މި ނިޒާމު ގަބޫލު ނުކުރެވޭ، މި ނިޒާމުގެ ބަދަލުގަ އަނެއްކާސް ކަތީބު ނިޒާމަށް ދާންވީއޭ ކިޔާފަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު ބާރަށު ދާއިރާ އިއްޒަތް މި ހުށަހެޅު ގަރާރު އަޅުގަނޑު ހަމަ ރިޖެކްޓް ކުރަން މި ގަރާރު ބަލައެއް ނުގަންނަން. ދެން މިއޮތީ ތިބެންވީ ތިނެއްތޯ ފަހެއްތޯ؟ މިހާރު އަޅުގަނޑުމެން އަލަކަށް ނޫން ދުނިޔޭގަ މިއުޅެނީ ލޯކަލް ގަވަރމަންޓް އައި. މި އޮތޯރިޓީއެއް ހަދާކަށް. އަދި 500 ވުރެ ކުދި އާބާދީތަކުގަ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީތަކުގަ މެމްބަރުން ތިބޭ އަދަދާ ތިބެންޖެހޭ ސަބަބުތައް އެއޮތީ ފެންނަން. މިއަދަކީ އޭއައިގެ ޒަމާން. ތިބޭފުޅުން އަހާލީމަ އެނގޭނެ ކީއްވެތޯ ތިނެއް ނުހުންނަންވީ، ތިނެއް ޕްރެކްޓިކަލް ނުވަނީ ކީއްވެތޯ، ދޭއް ޕްރެކްޓިކަލް ނުވަނީ ކީއްވެތޯ. އައިސްލޭންޑުގަ 500 ވުރެ ކުދި އާބާދީތަކުގަ ފަހެއް އެ ތިބެނީ. މިހާރު އެއީ އަޅުގަނޑުމެން އައިސްލޭންޑަކީ ރާއްޖެއާ ގާތްގަނޑަކަށް އެއްވަރެއްގެ އާބާދީގެ ގައުމެއް. ވަރަށް ކުދި ކުދި ލޯކަލް ގަވަރމަންޓްސް އޮތޯރިޓީތައް ހެދިފަ އޮވޭ. އެތަންތަން ހިނގާގޮތް ތިބޭފުޅުން ބައްލަވާލީމަ އެނގޭނެ ތިނެއް ބަދަލުގަ ފަހެއް ތިބެނީ ކީއްވެތޯ. އެހެންވީމަ، މިގޮތަށް އޮޅުވާލާގެން ދައުލަތުގެ ހަރަދޭ ކިޔާ މިބޭފުޅުން މިތަނަށް ގަރާރު ހުށަހަޅާއިރު، އަޅުގަނޑަށް މީގެން މި ފެންނަނީ މީގެ އަދި ހީލަތްތެރި އެހެން ކަމެއް. ތިބޭފުޅުން ބަޖެޓު ފޮތަށް ބައްލަވާލީމަ އެނގިލައްވާނެ. މިހާރު މި ލޯކަލް ގަވަރމަންޓް ހަރަދު ކުޑަކުރާ އެންމެ ފުރަތަމަ ކަމަކީ، މި ނިޒާމުގަ އިނދޭ މެނޭޖް ކުރަން އިދާރާއެއް. އެއަށް ކިޔަނީ އެލްޖީއޭ. އެލްޖީއޭ އޮތްތާ ގޮއްވާ، އެލްޖީއޭއަކީ ދައުލަތުން 76 ބިލިއަން ރުފިޔާ މިދިޔަ އަހަރު ހޭދަކުރި އިދާރާއެއް. އެލްޖީއޭ މިއަދު ނިންދަވާފަ، ވުޒާރާއެއް އުފައްދާފި. މި ވުޒާރާގެ ބަޖެޓު މިދިޔަ އަހަރު 144 މިލިއަން ރުފިޔާ ހޭދަކޮށްފި. 2026 ވަނަ އަހަރަށް ކިހާވަރެއްތޯ އިނީ؟ 286. އެހެންވީމާ، މި އަދަދު މަދުކޮށްފަ މިއުޅެނީ އަނެއްކާވެސް މިބޭފުޅުން މި ވުޒާރާއެއް ލޯކަލް ގަވަރމަންޓްސް މިނިސްޓްރީއަށް ލާމަތޮޅުންނާ ތަންތަނުން ވަޒީފާތަކެއް ކްރިއޭޓް ކުރުމަށް ބަޖެޓު ހޯދުމުގެ ގޮތުން ހުށަހަޅާފައި ގަރާރެއް. މިނޫން އެހެން އެއްވެސް މަގްސަދެއްގެ ނެތް. މިއަކުން ދިވެހި ދައުލަތުން ބަޖެޓުން ސަލާމަތްވަނީ 0.1% މެކްސިމަމް ސޭވް ވާނީ. އެހެންވީމަ، މީކީ މީގެ ހަމައެކަނި ބޭނުމަކީ މިބުނާހެން އަނެއްކާވެސް އިންތިހާބަށް އަންނާތީ ސިޔާސީ ވަޒީފާތަކެއް ރަށްރަށު ކްރިއޭޓް ކުރުން. އެހެން އެއްވެސް މަގްސަދެއް ނެތް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރަކް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް 15 އަހަރު ފުރިގެން ދިޔައިރު، މި ގާނޫނަށް ގެނެވިފައިވާ އިސްލާހުތަކާ އެ ނިޒާމު ހިންގުމުގަ ދިމާވެފައިވާ ދަތިތަކާ ގޮންޖެހުންތަކުގެ މައްޗަށް މި މަޖިލީހުން ދެކޭ ގޮތެއް ބެލުމަށް ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު ހުށަހަޅާފައިމިވާ ގަރާރަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުހިއްމު ގަރާރެއް. ސަބަބަކީ، ފެހި ގާނޫނުއަސާސީ ވުޖޫދު ވުމާއެކީ، އެ ގާނޫނުއަސާސީން ގެނައި އެންމެ ބޮޑު އެއް ބަދަލަކީ، ދިވެހިރާއްޖޭގެ އިދާރީ ހިންގުންތައް ލާމަރުކަޒު ކުރުން. މި ބަދަލު ދިވެހި ރައްޔިތުން އޮތީ ބަލައިގެންފަ. އެހެންނަމަވެސް، މި ބަދަލަށް 15 އަހަރު ވެގެން ދިޔައިރު، މި ގާނޫނަށް 15 ވަރަކަށް އިސްލާހު ގެނެއްސި. އެހެންކަމުން، އެންމެ ފުރިހަމަ ގޮތުގަތޯ އަޅުމެން ލާމަރުކަޒީ ނިޒާމު ހިނގަމުން މިދަނީ؟ މީ މި އުފެދޭ ސުވާލަކީ. މިއަށް އެންމެ ފުރަތަމަ ފަސް ކައުންސިލަރުން ތިބުމަށް ފަހު، ރަށްރަށުގަ ފަސް ކައުންސިލަރުން އާބާދީގެ ނިސްބަތަށް ބަލާ، އާބާދީ ބޮޑެތި ރަށްރަށުގަ އެއަށްވުރެ އިތުރަށް ހަތް ކައުންސިލަރުން ތިބެ. އޭގެ ފަހުން އެ އަދަދު ކުޑަކުރެވިގެން ގޮއްސި، އާބާދީގެ ނިސްބަތުން ތިން ކައުންސިލަރުންނަށް އަދި އާބާދީ ބޮޑެތި ރަށްރަށުގަ ފަސް ކައުންސިލަރުންގެ މައްޗަށް އެކުލެވޭ ގޮތަށް. އޭގެ އަނެއްކާ އެއަށްފަހުގަ ސިޔާސީ ގޮތުން އައި ބަދަލާއެކީގަ އެ އަދަދު އަނެއްކާ ކުރިން އޮތްގޮތަށް އިއާދަކުރެވިގެން ގޮއްސި. ސިޓީތަކުގަ ސިޓީގެ ދަރަޖަ ދިނުމަށް އާބާދީ ކަނޑައަޅާ މިންވަރު ކުޑަކުރެވިގެން ގޮއްސި. އަޅުމެންނަށް ނަތީޖާ ހާސިލު ކުރެވޭތޯ؟ ދެންމެ މަޖިލީހުގެ ނާއިބް ރައީސް ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ރަނގަޅަށް ފަންކްޝަން ކުރާ ކައުންސިލްތައް އެބަހުރި. އެހެން ނަމަވެސް، ހަމަ އެއްވެސް އުފެއްދުންތެރި މަސައްކަތެއް ނުކުރާ ކައުންސިލްތައް ހުރިކަން އެއީވެސް ހަމަ އަޅުމެން ފާހަގަކުރަން ޖެހޭ ކަމެއް. ސިޔާސީ އޮއިވަރުގަ، ސިޔާސީ ފިކުރުގަ މަސައްކަތް ކުރާ ކައުންސިލްތައް ވެސް އެބަހުރި. ބްލޮކް ގްރާންޓުގެ ގޮތުގަ ދައުލަތުގެ އާމްދަނީގެ 5% ދޭއިރު، ދައުލަތުން ފޯރުކޮށްދޭ، ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތަކަށް ހުރަސްއަޅާ ކައުންސިލްތައް ވެސް އެބަހުރި. ރަށްރަށުގަ ބެހެއްޓޭ އޭޓީއެމް ސާފުކޮށްލާނެ، ސާފުކުރުމާ ހަވާލުވާން ބުނީމަ، ތިމަންނަމެންގެ ބަޖެޓެއް ނެތްކަމަށް ބުނެ، އެކަމަށް އިންކާރު ކުރާ ކައުންސިލްތައް ވެސް އަޅުމެންނަށް ފެންނަމުންދާކަން މީ ހިތާމަކުރަން ޖެހޭ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުމެންނަށް ފެނިގެން އެބަދޭ ބައެއް ކައުންސިލްތަކުގަ، އެ ކައުންސިލްތަކުގެ ސިޔާސީ އޮއިވަރުގަ ޖެހިގެން، ކައުންސިލްތަކުގެ ބޭރުގަ ލާ ކުލަޔަކީ ވަކި ޕާޓީއެއްގެ ކުލައެއް ހަދާ، ކައުންސިލްތަކުން ބޭނުންކުރާ ޔުނީފޯމަކީ ވަކި ޕާޓީއެއް ނިސްބަތްވާ ކުލައެއްގެ ޔުނީފޯމް ބޭނުންކޮށް، މިގޮތަށް މިކަން ތަރުތީބުވެގެން ދާތަން. މީކީ އެންމެ ރަނގަޅު އެއްކަމަކަށް އަޅުގަނޑު ނުދެކެން. ގާނޫނުން މިއަށް ބަދަލު ގެންނަން އެބަޖެހޭ. އެއީ އޭރެއްގަ ވެރިކަން ކުރާ ޕާޓީ، އަދި ޕީއެންސީ ކަމުގަ ވިޔަސް، ނޫނީ އެމްޑީޕީ ކަމުގަ ވިޔަސް، އެއްވެސް ޕާޓީއެއް ތަމްސީލް ކުރާ އިދާރާއެއް ނޫން ކައުންސިލް އިދާރާއަކީ. ކައުންސިލް އިދާރާއެއް ދައުލަތުން ހަރަދުކޮށްގެން، ދައުލަތުން ބިނާކޮށްފައިވާ އިދާރާތަކުގަ އެފަދަ ގޮތަށް ސިޔާސީ ގޮތުން، ސިޔާސީ ޖަގަހަތައް ތަމްސީލް ކޮށްދޭ ގޮތަށް ކަންކަން ކުރެވިގެން ނުވާނެ. ގާނޫނަށް ބަދަލުތައް ގެންނައިރު މިކަންކަން އަޅުގަނޑު އެބަޖެހޭ ގާނޫނުގަ ބަޔާންކުރަން. ސަބަބަކީ އެކަން ގާނޫނުގަ ބަޔާންކޮށްފަ ނެތުމުގެ ސަބަބުން ސިޔާސީ ވިސްނުމުގަ ބައެއް ފަރާތްތަކުން އެކަން އެގޮތަށް ކުރަމުން ދާތީ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މި ގާނޫނަށް އަޅުމެން ލޯކަލް ކައުންސިލް އިންތިހާބެއް ކުރިމަތީގަ އޮތްއިރު، ގާނޫނަށް ބަދަލުތައް ގެންނައިރު، ފުންކޮށް ވިސްނާލަން އެބަޖެހޭ. މި ގަރާރުގަ އެއްވެސް ހާލެއްގަ ބަޔާނެއް ނުކުރޭ، އަންހެން ކައުންސިލަރުންގެ އަދަދު މަދުކުރާ ވާހަކައެއް. ނުވަތަ ކައުންސިލަރުންގެ އަދަދު މަދުކުރާ ވާހަކައެއް. މިއާ މެދު މި ދިޔަ 15 އަހަރުގެ ތެރޭގަ މި ނިޒާމް ހިނގާ ގޮސް އޮތް ގޮތުން ކޮބާތޯ މި ނިޒާމް ހަރުދަނާ ގޮތެއްގަ ހިންގުމަށްޓަކާ ގެންނަންޖެހޭ ބަދަލަކީ. އެ ފުރުސަތު ދީ އެކަން މަޝްވަރާ ކުރުމަށްޓަކާ ހުށަހެޅިފައިވާ ގަރާރެއް މި ގަރާރަކީ. އެއްވެސް ހާލެއްގަ އަންހެން ކައުންސިލަރުންގެ އަދަދު މަދުކުރާކަށް ނުވަތަ ކައުންސިލްތަކުގެ އަދަދު، ކައުންސިލަރުންގެ އަދަދު މަދުކުރާކަށް ނޫން. މީގަ އެންމެ އެފެކްޓިވް ގޮތަކަށް މި ނިޒާމް ހިންގުމަށްޓަކާ ގެންނަންޖެހޭ ބަދަލުތަކަކީ ކޮބާތޯ؟ ހަމަ އެއާއެކީ އަތޮޅު ކައުންސިލް އިދާރާތައް ދެން ފާހަގަކުރި ގޮތަށް މިހާރު މިއޮތް މޮޑެލް އެންމެ ރަނގަޅަށް ފަންކްޝަން ކުރޭތޯ؟ ހުރިހާ އަތޮޅުގަ ހިމެނޭ، ހުރިހާ ރަށެއް ހިމެނޭ ގޮތަށް ކައުންސިލަރުންގެ މައްޗަށް އެކުލެވި އަތޮޅު ކައުންސިލަރެއް ހުރެގެން މި ނިޒާމް އެންމެ ރަނގަޅަށް އެބަ ފަންކްޝަން ކުރަމުން ދޭތޯ އެ ސުވާލު އެބަ އުފެދޭ. އެއާ އެކީގަ ކުރީގެ ކައުންސިލުން ކޮށްފަ ހުރި މަސައްކަތްތައް ދެން އަންނަ ކައުންސިލަކުން އައިއްސަ އެ ކަމު ނުގޮއްސެން އެ ދޫކޮށްލާ ތަން އެބަ އާދޭ. އެއާއެކީ ބޮޑެތި ހަރަދުތަކެއް ކޮށްފަ ހުރި ކަންތައްތައް ފުރިހަމަ ނުކުރެވި ދައުލަތުގެ ބަޖެޓަށް ނުވަތަ ކައުންސިލްގެ ބަޖެޓަށް ވެސް ބުރަ ބޮޑުވެގެން ނުވަތަ އެކަން ރަނގަޅަށް ތަންފީޒު ނުކުރެވި އޭގެ ގެއްލުން ރަށަށް ނުވަތަ އެ އިދާރާއަށް ލިބޭތަން ފެނިގެން އެބަދޭ. އެހެން މި ނޫން ގޮތަކަށް މިކަން ތަރުތީބު ވާނެ ގޮތަކަށް ބަދަލުތައް ގަންނަން ޖެހޭ. ހަމަ އެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ކައުންސިލް އިންތިހާބަށް ކައިރިވާން ވަކި މުއްދަތަކަށް އައުމާ އެކު، އެ ރަށެއްގެ އެ ކައުންސިލްތަކުން ކުރެވޭ މަސައްކަތްތައް ނުވަތަ ވަޒީފާތަކަށް ސިޔާސީ ބޭނުމުގަ ނުވަތަ އިންތިހާބަށް ފަހިކުރުމަށްޓަކާ އިތުރު ވަޒީފާތަކެއް އޮނިގަނޑުގަ އޮންނާތީ ދުއްވާނެ ވެހިކަލެއް ނެތްނަމަވެސް ޑްރައިވަރެއް ވަޒީފާއަށް އެބަ ނަގަ. ނުވަތަ ރަށުގަ ހުރި ވަސީލަތްތައް އެކި ގޮތްގޮތަށް ކުއްޔަށްދީ ނުވަތަ ބިންތައް ކުއްޔަށްދީ އެކަންކަން ކުރަން އެ ރައްޔިތުންގެ ފަރާތުން އެ ޝަކުވާތައް އެބަ އާދޭ. އެހެންކަމުން މިވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގާނޫނުގެ ތެރޭގަ ލިމިޓް ކުރެވެން ޖެހޭ ވަކި މުއްދަތަކަށް ކައުންސިލް އިންތިހާބު ކައިރިވުމާއެކީ އެ ލިމިޓޭޝަން ގެނެވޭ ގޮތަށް. މީ ހަމައެކަނި ކައުންސިލް އިންތިހާބަށް ގަންނަން ޖެހޭ ކަމެއް ނޫން. ސަރުކާރުތައް ބަދަލުވަމުން ދާއިރު ޓްރާންސިޝަން ސަރުކާރުތައް ބަދަލުވަމުންދާ ޓްރާންސިޝަން މަރުހަލާގެ ތެރޭގަވެސް މިދެންނެވި ފަދަ އެއްބަސްވުންތައް ހެދިގެން ދާތީ އޭގެ ބުރަ ދެން އަންނަ ސަރުކާރަށް އުފުލަން ޖެހޭތަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އެއާ އެކީ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ އެއްގަނޑުގެ ސެޓަލްމަންޓް އެގްރިމެންޓެއް ހަދާ ދެން އަންނަ ސަރުކާރަކަށް ލާޒިމްވާ ގޮތަށް އެ ބަދަލުތަކެއް ދޭން ޖެހޭ ގޮތަށް ސަރުކާރުތަކުން ކަންތައްތައް ކުރަމުންދޭ. އެހެން ޓްރާންސިޝަން މަރުހަލާ ތެރޭގަ އެފަދަ އެއްބަސްވުންތައް ނުހެދޭނެ ގޮތަށް އެ ބަދަލުތައް ވެސް ގެންނަން ޖެހޭ. އެއާއެކީ އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް ކައުންސިލް އިންތިހާބު ވަކި މުއްދަތަކަށް ކައިރިވީމަ އެގޮތަށް އެ ބަދަލުތައް ނުގެނެވޭ ގޮތަށް ގާނޫނަށް ބަދަލު ގެންނަން ޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން މުފީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޤާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނަށް 15 އަހަރު ފުރިގެން އެ ޤާނޫނަށް ގެނެވިފައިވާ އިސްލާހުތަކާ އެ ނިޒާމު ހިންގުމުގަ ދިމާވެފައިވާ ދަތިތަކާ ގޮންޖެހުންތަކުގެ މައްޗަށް 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހެޅިފަ މިވާ ޤަރާރަކީ އަޅުގަނޑު ދެކޭގޮތުގަ މިއަދުގެ މި ހާލަތަށް ވަރަށް މުހިއްމު ޤަރާރެއް ކަމުގަ އަޅުގަނޑު ޤަބޫލުކުރަން. ޤާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނަކީ އަޅުގަނޑު ދެކޭގޮތުގަ އެއިރެއްގަ ޤައުމާ ހާލަތަށް ނިސްބަތްކޮށްފަ އަޅުގަނޑުމެން ގެންނަންޖެހޭ ބަދަލެއް ގެނެވެން ޖެހޭނެ ޤާނޫނެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެން. އެހެން އަޅުގަނޑު މި ދަންނަވާލީ ލާމަރުކަޒީ ނިޒާމުގެ ޤާނޫނު ފާސްކުރުމަށްޓަކާ މި ޤާނޫނު ފާސްވެގެން ދިޔައީ އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތު ކުށްކަމުގަ ނުވާނަމަ، 7/2010 އެއީ މި ޤާނޫނުގެ ތާރީހާ ނަންބަރަށް ޖެހިފަ މިވަނީ. އެހެންވީމަ، އަޅުގަނޑު ޤަބޫލުކުރާތަ އޭރުގެ ހާލަތު އެއްގޮތަށް އޭރުގެ ކަންކަން ބައްޓަން ކުރެވިފަ މިވަނީ، މިއަދުގެ ހާލަތަށް މިއަދުގެ ކަންކަން ބައްޓަން ކުރެވިގެން ދާ ދިޔުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ޤައުމާ ރައްޔިތުންނަށް އޭގެ އެންމެ މުހިއްމުކަން ލިބިގެން ދާނެ ގޮތަކީ. އަދި މިއާ ޚިލާފަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މުޖްތަމަޢުގަ ރައްޔިތުންގެ ޚިޔާލާ ފިކުރު ނޫނީ ކަންކަމުގެ މަޝްވަރާ ނޫނީ ކަންކަން އަހާނީ، މުޖްތަމަޢުގަ އެ ބޭފުޅަކު އެއީ ހޭލި މޭލިވެ އުޅޭ ބޭފުޅެއް ކަމަށް ވަންޏާ އަހާނެ. ބައެއް ބޭފުޅުން މިތާގަ އެބަ ވިދާޅުވޭ، ހަމަގައިމުވެސް އަޅުގަނޑު ކައިރިއަކު ނާހައޭ، ލާމަރުކަޒީ ގާނޫނު އޮތީ ރަނގަޅަށްތޯ، ނޫނީ ފަސް ކައުންސިލަރުން ތިބުން އެއީ އެންމެ ރަނގަޅު ގޮތްތޯ، ތިން ކައުންސިލަރުންނަށް ބަދަލުކުރުން އެއީ އެންމެ ގޯސް ގޮތްތޯ، މި ވާހަކަތައް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނެ އެ ވާހަކަތައް ވެސް ރައްޔިތުން އަހާނީ، ރައްޔިތުންނާ ގުޅުން ބާއްވައިގެން ރައްޔިތުންގެ ތެރޭގަ އެ ވާހަކަތައް ތަރުތީބުކޮށް، ރައްޔިތުންނާ މަޝްވަރާ ކުރެވި، ރައްޔިތުން އެއްވާ ތަންތާގަ އިށީނދެ ވަޑައިގަންނަވާ ނަމައޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލީ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑަށް މި ގަރާރަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރެވޭ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ ހާލަތު މިއަދު އަޅުގަނޑު މި ދަންނަވާ އެއް ވާހަކައަކީ ދައުލަތުގެ ޚަރަދު ބޮޑުވެ އިޤްތިޞާދު ކުރަން ޖެހިފަ މިވާ ދަނޑިވަޅެއްގަ ޤާނޫނު ބަޔާން ކުރާތީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ ރާއްޖޭގެ ކޮންމެ ރަށަކުން މަދުވެގެން ފަސް ކައުންސިލަރުން ތިބެން ކޮންމެހެން ލާޒިމުކޮށްފަ އޮތް އޮތުން އެންމެ ރަނގަޅުތޯ؟ އެއީ ވަރަށް ގިނަ ރައްޔިތުން ހަމަ ހަގީގަތުގަވެސް މިއަދު ކުރަމުންދާ ސުވާލެއް. މި ސުވާލާ ދޭތެރޭގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެން ކަންކަން ބައްޓަން ކުރަން ވާނީ މިއަދުގެ ހާލަތަށް، އަޅުގަނޑުމެންގެ ގައުމުގެ މިއަދުގެ އިޤްތިޞާދީ ހާލަތަށް ބަލާފަ، އެކަމަކުން އަޅުގަނޑުމެން ކޮންމެހެން މި ކައުންސިލަރުންގެ ނަންބަރެއް ނޫން މުހިއްމީ. މީގަ އަޅުގަނޑުމެންނަށް މުހިއްމީ އެ ރަށެއްގެ ކައުންސިލަރުން އެ ރައްޔިތަކަށް ދޭ ޚިދުމަތް. މި ޚިދުމަތުގަ ހުރީ މީ ކޮންކަހަލަ އިޚްލާޞްތެރިކަމެއްތޯ؟ އިޚްލާޞްތެރިކަމުގެ މައްޗަށް ބިނާވެ ކަންކަން ތަރުތީބުވެގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑަށް ދަންނަވާލަން އޮތީ ހަމަ ހަގީގަތުގަވެސް މި ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާ މި ހުށަހެޅުއްވި ގަރާރަށް އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރަމޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު އަޅުމެން މި މަޖިލީހުގަ ބަހުސްކުރަމުން މިދަނީ ޤާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނަށް 15 އަހަރު ފުރުނު އިރު، އެ ޤާނޫނަށް ގެނެވިފައިވާ އިސްލާހުތަކާ، އެ ނިޒާމް ހިންގުމުގަ ދިމާވެފައިވާ ދަތިތަކާ، ގޮންޖެހުންތަކުގެ މައްޗަށް 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް މި ދެނެގަތުމަށްޓަކާ ހުށަހަޅާފައިވާ ގަރާރެއް. މި ގަރާރަކީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފައިވާ ގަރާރެއް. އިއްޒަތްތެރި ރައީސް، ހަގީގަތުގަ މި ލާމަރުކަޒީ ނިޒާމަކީ ދިވެހިރާއްޖެއަށް އަޅުމެންގެ މި ފެހި ޤާނޫނު އަސާސީގެ ދަށުން ތައާރަފް ކުރެވުނު ވަރަށް މުހިއްމު ނިޒާމެއް. ލާމަރުކަޒު ކުރުމަކީ ނުވަތަ ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމުގެ ހަގީގީ އެއް ބޭނުމަކީ ރައްޔިތުންނާ ގާތުން ޚިދުމަތް ދިނުން. އަޅުމެން މި ގަރާރަށް އެމްޑީޕީގެ ފަރާތުން ވެސް ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން ބަހުސް ކުރައްވައިފި. އަދި އަޅުމެން ޕީއެންސީގެ ފަރާތުން ވެސް އަދި އެހެން ޕާޓީތަކުން ވެސް ބަހުސް ކުރައްވައިފި. ބައެއް ބޭފުޅުން ވިދާޅުވެއްޖެ ރައްޔިތުން މަޖިލީހުގަ މި ފަދަ ގަރާރުތައް ގެނެސްގެން ބަހުސް ކުރަނީ ކޮން ކަމަކާ ވިދިގެންތޯ؟ ހަގީގަތުގަ ރައްޔިތުން މަޖިލީހަކީ މުޅި ރާއްޖެ ތަމްސީލް ކުރާ އެންމެ ބޮޑު މަޖިލީސް. ރާއްޖޭގެ ހުރިހާ ދާއިރާތަކަކުން ކޮންމެ ދާއިރާއަކުން މަންދޫބެއް މި މަޖިލީހަށް ފޮނުއްވާފަ އެބަ ތިބި. އެ ދާއިރާތަކުގެ ރައްޔިތުންގެ ކަންތައްތައް މާތް ސަރުކާރާ ދައުލަތާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ، އަޑު އިއްވުމަށްޓަކާ، ގާނޫނުތައް ހަދާ، ގާނޫނުތައް އިސްލާހުކޮށް، ތަންފީޒު ކުރުމަށްޓަކާ މި މަޖިލިސް މި އޮންނަނީ. އެހެންވީމަ މި ގަރާރު ހުށަހަޅަން އޮންނާނެ ތަނަކީ، އެންމެ މުހިއްމު ތަނަކީ މި މަޖިލިސް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި މިއަށް އަޅުގަނޑުމެން ޚިޔާލެއް ހޯދުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގައިވެސް އަޅުގަނޑު ދެކެން. އެހެން މީ ވަރަށް މުހިއްމު ގަރާރެއް ހަގީގަތުގަ ބަހުސް ކުރަން. އިއްޒަތްތެރި ރައީސް، މި ފަހަރެއްގަ އަޅުގަނޑު މި ވާހަކަ މި ފެށި ހިސާބުން އަޅުގަނޑުގެ ވަގުތުގަ ނުނިމޭނެ ކަމަށް ލަފާ ކުރެވެންޏާ ވަގުތުކޮޅެއް އިތުރުކޮށްދެއްވުން އެދެން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަގީގަތުގަ އަޅުގަނޑުމެން މި މަޖިލީހުގަ މި ގަރާރުގެ އެއްކޮށް މި ގަރާރު ކިޔާލީމަ އެނގޭ އަޅުގަނޑު މިއުޅެނީކީ ރާއްޖޭގަ ރަށްރަށުގަ ތިބި ކައުންސިލަރުން މަދުކުރާކަށް ނޫން. ހަގީގަތުގަ އަޅުމެންނަށް މި ދެއްކޭ ވާހަކަޔަކީ، އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލް ޖުމްހޫރިއްޔާ މިހާ ހިސާބަށް އެމަނިކުފާނު މިކަމުގަ ދެކެވަޑައިގަންނަވާ ގޮތް ޚިޔާލުފުޅުވެސް ގެނެސްފަ އޮތް ގޮތަކީ، އާބާދީގެ ނިސްބަތުންނޭ ކައުންސިލަރުން ތިއްބެވުން އެމަނިކުފާނުވެސް އަދި އަޅުގަނޑުމެންވެސް އެންމެންވެސް މި ތާއީދު ކުރަނީ. މިސާލަކަށް 100 މީހުން ތިބޭ ރަށެއްގަވެސް ފަސް ކައުންސިލަރުން، 5000 މީހުން ތިބޭ ރަށެއްގަވެސް ފަސް ކައުންސިލަރުން ތިބުމަކީ ހަމަޖެހޭ އުސޫލެއް ނޫންކަން ބުއްދި ސަލާމަތުން ހުރި ކޮންމެ ރައްޔިތަކަށް ވެސް އެނގޭނެ. އަދި މިކަމާ ދެކޮޅު ހަދާ ލެވަލްގެ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން މި ފުލޯގަ ތިބޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މިކިޔަނީ މުޅި ރާއްޖޭ ކޮންމެ ރަށެއްގަ ތިބި ކައުންސިލަރުން ތިން ކައުންސިލަރުންނަށް ހަދާ ވާހަކައެއް ނޫން. އެ ޚިޔާލެއްވެސް ނޫން އަޅުގަނޑުމެން މި ފާޅުކުރަނީ. އަޅުގަނޑުމެން މި ހާމަކުރަނީ މިހާރުވެސް އަޅުގަނޑުމެންގެ މި ވިސްނުމަކީވެސް 2000ން ދަށުގެ، 2000ން ދަށުގެ އާބާދީތަކުގަ ތިން ކައުންސިލަރުން ރަނގަޅޭ، 2000ން މަތިކަމަށް ވަންޏާމު ހަމަ މިހާރުވެސް ތިބި ގޮތަށް ފަސް ކައުންސިލަރުންނޭ ތިބުން ރައްޔިތުން ވެސް އެދެނީ. ތިބޭފުޅުން މިތާ ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުން ރާއްޖޭގެ ރަށެއްގެ 100 ރައްޔިތުން ކުރެ އައްސަވާ، 2000ން ދަށުގެ އާބާދީގަ ތިއްބަވަން އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަނީ ކިތައް ކައުންސިލަރުންތޯ؟ އެއްވެސް ޝައްކެއް ނެތް އިއްޒަތްތެރި ރައީސް، އޭގެ ތެރެއިން 99 ބޭފުޅުން މަދުވެގެން ބުނާނެ، 2000ން ދަށިއްޔާ ތިމަންނަމެންނަށް ރަނގަޅީ ތިން ކައުންސިލަރުންނޭ. މީ ރައްޔިތުންގެ ޚިޔާލު، ރައްޔިތުންގެ ޝުޢޫރު އިނގޭތޯ. އަޅުގަނޑު ގަބޫލުކުރަން ދިވެހިރާއްޖޭގެ އެކި އެކި ރަށްރަށުގަ ތިއްބެވި ހަމަ ރަށްތަކުގެ ކައުންސިލަރުން އެބޭފުޅުންގެ ޒިންމާތައް ވަރަށް ފުރިހަމަޔަށް އަދާކުރައްވާ. ވަރަށް ބުރަ މިންނެތް މަސައްކަތްޕުޅުތަކެއް އެބަ ކުރައްވާ. އެބޭފުޅުންނަށް އެބޭފުޅުންގެ އެ ލިބިފަހުރި ގާބިލިއްޔަތުކަމާ އެ ތަންތަނުން ދެވެން ހުރި ޚިދުމަތްތައް އެބަ ފުރިހަމަޔަށް ހަމަ ކޮންމެ ރަށަކުން ވެސް އެބަ ދެއްވާ. އެކި ރަށްރަށުގަ މަސައްކަތް ކުރެވޭނީ އެކި ވަރަށް، އެކި ރަށްރަށުން އާމްދަނީ ލިބެނީ އެކި މިންވަރަށް. ހަގީގަތުގަ ރާތޮޅަށް ބަލައިފި ކަމަށް ވަންޏާމު، އަޅުގަނޑު ދާއިރާގަ ވެސް ފަސް ރަށް އޮވޭ. މިސާލަކަށް ބަލަންޏާމު، ރަސްމާދޫ ކައުންސިލަށް ލިބޭވަރަށް ރަށުގެ ތަރައްގީއަށް ނުވަތަ ދޫކޮށްފަހުރި ބިންތަކާ މިތަންތަނުން އާމްދަނީ ނުލިބިދާނެ ފައިނަށް. ނޫނިޔާމު ކިނޮޅަހަށް، ނޫނިޔާ އިންނަމާދޫ. އެހެންމަ ތަފާތު ރަށް ބޮޑުވުމަކުން، ރަށް ކުޑަވުމަކުން ނޫން އާމްދަނީ ލިބޭ ނިސްބަތް މި ބިނާވަނީ. ގައުމެއްވެސް ގައުމު ކުޑަވުމަކުން، ގައުމު ބޮޑުވުމަކުން ނޫން ގައުމެއްގެ މި އާމްދަނީ އެ ގައުމަކަށް ބިނާވެގެން ދަނީ. އެއީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތަށް ބަލާ. މިސާލަކަށް ރާއްޖޭގެ އުފެއްދުންތެރިކަން މިހިރީ ބޮލަކަށް 12,000 ޑޮލަރު އެބަޖެހޭ، އެމެރިކާ ޑޮލަރު. އެއީ ދުނިޔޭގެ މި ހަމަ މި ބައެއް ގައުމުތަކަށް ބަލާއިރު ބޮޑު، ބޮޑު އަދަދެއް އިއްޒަތްތެރި ރައީސް. އަޅުމެންނަށް ދިމާވެގެން މިއުޅޭ މައްސަލަޔަކީ ޚަރަދުގެ މައްސަލަ. އަޅުމެން މިއަހަރުވެސް މިއޮތީ 56 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ފާސްކޮށްފަ. އެހެންނަމަވެސް އަޅުމެން ބަލާލަން އެބަޖެހޭ ދިވެހި ދައުލަތަށް ލިބެނީ ކިތައް ރުފިޔާތޯ އާމްދަނީ. މިދިޔަ އަހަރަށް ބަލާލައިފި ކަމަށްވަންޏާމު އިއްޒަތްތެރި ރައީސް، 40 ބިލިއަން ރުފިޔާވެސް އަޅުމެންނަކަށް އާމްދަނީއެއް ނުލިބޭ. މިއަހަރުވެސް ހިސާބުތަކުން މިދައްކާ ގޮތުން އަޅުމެންނަށް ގާތްގަނޑަކަށް 39 ނޫނީ 40އަކަށް ބިލިއަން ރުފިޔާ އެންމެ މައްޗަށް ލިބުނަސް ލިބޭނެ. އެހެންމަ ގާތްގަނޑަކަށް 15 16 ބިލިއަން ރުފިޔާ ކޮންމެ އަހަރަކު ދަރަނިވަމުން މިދަނީ. މި ހަގީގަތުގަ މި ގައުމަށް ހެޔޮއެދޭ ވެރިންތަކެއް އައިސްގެން މިހާރު އަދި ކިރިޔާ ގައުމެއްގެ ގޮތުގަ މި ގައުމު ދިރިގެން ދާތަން އަޅުމެންނަށް މި ފެންނަނީ. އެމްޑީޕީ ބޭފުޅުންނަށް ހަމަ އެނގިވަޑައިގަންނަވާނެ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެ ގެންދަވަނީ ވަރަށް ބޮޑަށް ގައުމެއްގެ ސިފައިގަ މި ގައުމު ތަރުތީބު ކުރައްވަމުން. ވަރަށް މުހިއްމު ބަދަލުތަކެއް މި ގައުމަށް ގެންނަވަމުން އެމަނިކުފާނު ގެންދަވަނީ. މިކަންކަމަކީ އަޅުމެން އުފާކޮށް އެމަނިކުފާނަށް، އެމަނިކުފާނުގެ ސަރުކާރަށް ހަގީގަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރައްވަން ޖެހޭ ކަމެއް. އަޅުމެންގެ އެންމެ ކުޑަމިނުން އަޅުމެން ސިއްހަތަށް ބެލި ކަމަށްވަންޏާ ރަނގަޅު ވޭޕު މަނާ ކުރައްވައިފި. ދުންފަތުގެ އިސްތިޢުމާލު ކުރެވޭނެ ވަރަށް ގިނަ މިސާލަކަށް 2007ކުން ފެށިގެން އައިސް މި އުފަންވި އެއްވެސް ކުއްޖަކަށް މިހާރު މިއަހަރުގެ ނޮވެމްބަރުން ފެށިގެން ދުންފަތުގެ އިސްތިޢުމާލެއް ނުކުރެވޭނެ. ފަހަރެއްގަ މީ މިތާގަ ތިބި ސިޔާސީ ވާހަކަ ދައްކާ ބޭފުޅުންނަށް ކަމުނުދާ ކަމަކަށް ވެދާނެ. އެހެންނަމަވެސް އަޅުމެން ބަލާލަން އެބަޖެހޭ މީ ކިހާ މުހިއްމު ގައުމެއްގެ ނިސްބަތުން ކިހާ މުހިއްމު ކަމެއްކަން. އެނގިވަޑައިގަންނަވާނެ ޑަބްލިއުއެޗްއޯއިން އިހަށްދުވަހު އެމަނިކުފާނަށް އެކަމުގެ ވަރުގަދަ އެވޯޑެއް އެރުވި. ދުނިޔޭގެ ނިސްބަތުން، ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން މި ފެންނަނީ ދުނިޔޭގެ ނިސްބަތުން ވެސް އެމަނިކުފާނުގެ ސަރުކާރުން އަޅުއްވާ ހަރުދަނާ ފިޔަވަޅުތަކަށް ދޭ ސަމާލުކަމާ އެ ދޭ އަހައްމިއްޔަތުކަން، އެ ކުރައްވާ ކަންތައްތަކުގެ ރަނގަޅުކަން. އެހެންމަ ހަގީގަތުގަ އިއްޒަތްތެރި ރައީސް މިއަދު މި ހުށައަޅާފަ މިވަނީ ހަގީގަތުގަ ވަރަށް މުހިއްމު މި ޚިޔާލެއް އަޅުމެންގެ ފަރާތުން ހޯދަން މި ޤަރާރު ހުށައަޅާފަ މިވަނީ. އަޅުގަނޑުމެން މިހާރު ދައްކަމުން މިދަނީ މި ރައްޔިތުން މަޖިލީސް. މި ގައުމަކީ ހަގީގަތުގަ އަދި 6 ލައްކަ މީހުން ވެސް ހަމަނުވާ އާބާދީ މި މުޅި ގައުމުގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ރައްޔިތުން މަޖިލީހުގަ 93 މެމްބަރުން މިވަގުތު މި ގައުމު ތަމްސީލް ކުރަން އެބަތިބި. އަޅުގަނޑުމެން މީގެ ކުރީގެ ދެ މަޖިލީސް ކުރިއަށް ޖެހިލާއިރުގަ 76 މެމްބަރުން، 87 މެމްބަރުން މިކަހަލަ ގޮތަކަށް އައިސް އެބަހުރި. މިހާރު އަޅުގަނޑުމެން މި ދައްކަނީ ރައްޔިތުން މަޖިލީހުގަ 93އަކަށްވުރެ މެމްބަރުންގެ އަދަދު ދެން ގިނަކޮށްގެން ނުވާނެ. އެއީކީ އަޅުގަނޑަށް ނިސްބަތްކޮށް ކުރާ އުޅޭ ކަމެއް ނޫން. އެމަ ރާއްޖޭގެ ކައުންސިލްތައް ކުޑަކުރުމަކީ މިހާރު ތިއްބެވި ކައުންސިލަރުންނަށް ކުޑަމިސްވާ ގޮތަކަށް ނުވަތަ އެބޭފުޅުންގެ ވަޒީފާ ގެއްލުވާލަން ކުރާ ކަމެއް ނޫން. ރައްޔިތުން މަޖިލީހުގެ ގޮނޑި ވަކި އަދަދެއް މަދުކުރުމަކީ އިނގުރައިދޫ ދާއިރާގެ މެމްބަރަށް ނިކަމެތިކަން ދޭން ކުރާ ކަމެއް ނޫން. އެއީ ގައުމެއްގެ ހައިސިއްޔަތުން އެ ގައުމަކަށް ލިބޭ އާމްދަނީއާ އެ ތަނަކަށް މުހިއްމުވާ ނިސްބަތަށް ހަދާ މި ބަލާފަ އެ ކަންކަމަށް ބަދަލު ގެންނަނީ. އެމަ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ޚިޔާލެއް މި އަޅުމެން ހާމަކުރަނީ. އަޅުމެންނަށް ފެނިއްޖެ ގައިމުވެސް އަޅުގަނޑު ދިރިއުޅޭ މި އިނގުރައިދޫ ދާއިރާގެ ފަސް ރަށުގެ ރައްޔިތުން ތާއީދު ކުރޭ ކުދި އާބާދީ ތަކުގެ ކައުންސިލަރު މަދުކުރަން. އެހެމަ ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތެއް މިތާގަ ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން މޮޅެތި ވާހަކަ ދައްކަން އަރާފަ މި ހަމަ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުސް ގަބޫލުފުޅު ކުރައްވާނެ މި ތެދެއްކަން. ޝައްކެއްވެސް ނެތް އިއްޒަތްތެރި ރައީސް. އެހެމަ ހަގީގަތުގަ މި އަޅުގަނޑުމެން މި ހަގީގީ ވާހަކަ ދައްކާގެން ނޫނީ މި ގައުމު އިއްޒަތްތެރި ރައީސް ސަލާމަތެއް ނުކުރެވޭނެ. މި ގައުމު މިއޮތީ ވަރަށް ބޮޑަށް ދަރުވާލާފަ. އަޅުގަނޑުމެން އެމްޑީޕީ ވެރިކަމަށް، 2018ގެ އެމްޑީޕީ ވެރިކަމަށް ހަވާލުވިއިރުގަ ދައުލަތުގެ ދަރަނި ހުރީ 60 ބިލިއަނުގަ އިއްޒަތްތެރި ރައީސް. އެއީ އޭގެ ކުރިން ދިޔަ ބަލާ ދެން ކިޔާނެ ކަންނޭނގެ 19 50އެއް 60އެއް 70އެއް ކިޔާނެ ކަންނޭނގެ. ހުރިހާ ރައީސުންނާ ހަމައިން އައިރުގަ 60 ބިލިއަން އޮތީ އެމްޑީޕީއާ ހަވާލުވިއިރު. އެމްޑީޕީ ވެރިކަމުން ފައިބައިގެން 2000 ފޭބީކީ ނޫން، ބޭލީ ރައްޔިތުން. ބޭލިއިރުގަ 125 ބިލިއަން ރުފިޔާ ދަރަނި އޮތޭ އިއްޒަތްތެރި ރައީސް. ހަމަ މިކަމާވެސް މި އެމްޑީޕީ މެމްބަރުން މިތާ މި އަތްޖަހަ ޖަހާ މި ރަނގަޅެކޭތޯ ކިޔަންވީ. ދެން ބަލާލަންވީ އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީން 60، 70 ބިލިއަން ރުފިޔާ 5 އަހަރުގަ މި ދައުލަތް ދަރުވާލިއިރުގަ، ސަރުކާރު ދަރުވާލިއިރުގަ އެއަށް ކަމެއް ކުރިތޯ؟ އަޅުގަނޑަށް ޔަގީން އެމްޑީޕީގެ 5 އަހަރަކު ނޯންނާނެ ދިވެހިރާއްޖޭގެ މާތް އިޤްތިޞާދީ މާތް ލޭނާރަކީ މިހާރު ޓޫރިޒަމް. އަޅުގަނޑަށް ޔަގީން ފަސް ރިސޯޓް ހުޅުވާނުލެވޭ 5 އަހަރު ތެރޭގަ. މިއަށް އެއްބަސް ވާން ޖެހޭނީ. އެއްބަސް ނުވާކަމަށް ވަންޏާ.